أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. ރޯދަ ކުދިންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އަނެއްކާވެސް ރަމީޒްބެ ބައްދަލުކޮށްލީ. ތިޔަ ހުރިހާ ކުދިންގެ މި ވަގުތުކޮޅަކީ އުފާވެރި މަޖާ ޢިލްމީ ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ގެނެސްދޭ ރޯދަ ކުދިން ޕްރޮގްރާމާގެ. ރޯދަ ކުދިން ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ކުދިން ވެސް އަބަދުވެސް މެސެޖް ކޮށްލާނީ 792488881 ނަންބަރު ފޯނަށް. މެސެޖް ކޮށްލާއިރު ހުރިހާ ކުދިން ވެސް ނަމާ ޢުމުރު ޖަހާލާފަ، ނަމާ ޢުމުރު ޖަހާފަ މެސެޖް ކޮށްލާނީ. ދެން އަދި އޭގެ އިތުރުން ތިކުދިން މިސާލަކަށް ޤުރުއާން ކިޔަވަން ބޭނުން، ކޮންމެ ކަމެއް ކޮށްލަން ބޭނުންވިޔަސް އެ ކަމެއްގެ އިޝާރާތެއް ނުވަތަ އެ ވާހަކަ މެސެޖުގަ ލިޔެލީމަ އިންޝާﷲ ރަނގަޅުވާނެ. މިއަދުވެސް އިންޝާﷲ ޕްރޮގްރާމް ކުރިއަށް ދާނީ ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު ވެލެންދެން. މިއަދު ރަމީޒްބެ ކުޑަކުޑަކޮށް ހަނދާން ކޮށްދޭނަން. އާއްމުގޮތެއްގަ ރަމީޒްބެ ހަނދާން ކޮށްދޭ އުސޫލުން ވާހަކަތައް އާމަ އޭގެ އިތުރުން އަދި އެހެން ވާހަކައެއް އެއީ އީދު ދުވަހުގެ ވާހަކަ. ރަމީޒްބެ ތަންކޮޅެއް ކުރިންސުރެ މި ވާހަކަ މި ދައްކަނީ. އެއީ ތިޔަ ހުރިހާ ކުދިންނަށް ފަހަރެއްގަ އިއްޔެގެ ކޮންމެސް ކަމެއް ވެގެން ޓީވީ ނުބަލާ ކުދިންނަށް މިއަދު ބަލާން ލިބުނީމަ، އެ ކުދިންނަށް ވެސް ޖެހޭނެތާ މި ވާހަކަ ބުނެލަދޭން. އެހެންވެ މި ރަމީޒްބެ މި ހިތަށް އެރީ މިއަދު ޕްރޮގްރާމް ފެށުމުގެ ކުރިން، ފެށުމުގެ ގޮތުން މި ވާހަކަ ވާނެ ބުނެލަން. އެއީ އީދު ދުވަހުގަ އީދު ތަހުނިޔާ ކާޑެއް ހުރިހާ ކުދިން ވެސް އެބަޖެހޭ ހަދަން. މި ޕްރޮގްރާމް އޭރުން މި ޕްރޮގްރާމް މެދުވެރިކޮށް ތިޔަ ހުރިހާ ކުދިންނަށް އެ ޓީވީން ދައްކާލުން ނުވަތަ ތިކުދިން މިސާލަކަށް ކާޑެއް ހަދާފަ އޮއްޖާމަ އެ ކާޑު މިހެން ދައްކާލީމަ އެހެން ކުއްޖަކަށް ވެސް އޭގެ މެސެޖް ލިބިގެން ދިޔަ މިކަހަލަ ހުރިހާ ކަމެއް އިންޝާﷲ ޕްރޮގްރާމްގަ އޮންނާނެ. އެހެންވީމަ އަދި އޮބެ ދެ ދުވަސް، ދެ ދުވަސް ތެރޭގަ ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް ތައްޔާރު ކޮށްދޭނެ ވަރަށް ރީތި ކާޑެއް ނުވަތަ އީދު ގްރީޓިންގްސް ވިޔަސް އޯކޭ ހަމަ ތައްޔާރު ކޮށްލާފަ ވައިބާ ކޮށްލާނީ ރަމީޒްބެގެ މި ނަންބަރަށް. އެއީ 7924881 ނަންބަރު ފޯނަށް. ހުރިހާ ކުދިން ވެސް ރީތިކޮށް ބައްޕަ ކައިރި ބުނެގެން މި ފޮޓޯ ނަގާލާއިރުގަ ކުރެހުން ވީހާވެސް ރީތިކޮށް ވާގޮތަށް މިހާރު މާ ދުރުކޮށް ކުރުކޮށް މިހެން ބޭއްވުން ކަމަކު ނުދާނެ. ވީހާވެސް ބޮޑަށް ކުރެހުން ފެންނަ ކަހަލަ ގޮތަކަށް ފޮޓޯ ނަގާ ފޮނުވާލީމަ ވަރަށް ރީތިވާނެ. އޭރުން އިންޝާﷲ ރަމީޒްބެމެން އެ ހުރިހާ ކުދިންނާ ހިއްސާކޮށްލާނެ. އެހެންވީމަ ރަމީޒްބެ މިއަދު ދޭތެރެ ދޭތެރެ މި ވާހަކަ ހަނދާން ކޮށްދޭނަން. ފެށުމުގެ ގޮތުން މި ވާހަކަ މި ދައްކާލީ އިއްޔެގަ ފަހަރެއްގަވެސް ކުދިން، ބައެއް ކުދިން ކޮންމެސް ކަމެއް ވެގެން ޕްރޮގްރާމްގަ ބައިވެރި ނުވެވި ނުވަތަ ނުބެލި ހުރެދާނެ. އެހެންވީމަ މިއަދު ބަލާ ކުދިންނަށް ވެސް މި ވާހަކަ ރަމީޒްބެ ހަނދާން ކޮށްދޭނަން. އަދި މިއަދާ އިއްޔެއާ ނުބެލޭ ކުދިންނަށް މާދަމާވެސް ރަމީޒްބެ މި ޕްރޮގްރާމްގަ ހަނދާން ކޮށްދޭނަން. އަދި މި ތިން ދުވަހު ނުބެލޭ ކުދިންނަށް އޭގެ އަނެއް ދުވަހު ވެސް ރަމީޒްބެ އިންޝާﷲ ހަނދާން ކޮށްދޭނަން. ދެން އޭގެ އަނެއް ދުވަހު އެއީ އިންޝާﷲ މި އީދު ޕްރޮގްރާމް އޮންނަ ދުވަސް. އީދު ޕްރޮގްރާމް އޮންނާނީ އީދު ދުވަހުގެ ބަރާބަރު 4 ޖަހާއިރު ހަތަރަކުން ފަސްގަޑި ބަޔަށް. އިންޝާﷲ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް އީދު ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް ރެޑީވާންވާނެ. އީދު ޕްރޮގްރާމަކީ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް. ތިޔަ ހުރިހާ ކުދިންގެ ޕްރޮގްރާމެއް ވީމަ ޚާއްޞަ ވާނީ ވެސް. ކޮންމެއަކަސް މިއަދުގެ ފުރަތަމަ ކުއްޖާ މިހިރަ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރަ ގުޅިފަ؟ ރިފާލް. ރިފާލް. އަދި ނޭނގުނޭ. ރިފާލް ދޯ؟ ރިފާލް ކިހިނެއް ހާލު؟ ރަނގަޅު، ރަނގަޅު. ރަނގަޅު. ރިފާލް ތި ހުރީ ކޮންތާކު؟ އޭދަފުށީގަ. އޭދަފުށީގަ. އޭދަފުށީގަ ހުރީމަ. އަސްލު ދޮންފަނު. ކީކޭ؟ އަސްލު ދޮންފަނު. އަސްލު ދޮންފަނު. އެކަމް މިހާރު ތިހިރީ އޭދަފުށީގަ. ދޮންފަނު އެއީ ކޮން ކުއްޖެއްގެ ރަށެއް؟ ބައްޕަގެ ރަށްތަ، މަންމަގެ ރަށްތަ؟ މަންމަޔާ ބައްޕަޔާ. މަންމަޔާ ބައްޕަޔާ. މަންމަޔާ ބައްޕަޔާ ދޮންފަނު. އެހެންމަ ކޮން ނަމަކޭ ބުނީ؟ މިފްވާލް. މިފްވާލް އެއީ އޭދަފުށި؟ ނާ. ނޯ. ދޮންފަނު. ދޮންފަނު. ހުރިހާ ކުދިން ވެސް ދޮންފަނު ދޯ؟ މީ ކީއްކުރަން އޭދަފުށްޓަށް ގޮސް ތިއުޅެނީ؟ ކިޔަވަން. ކިޔަވަން. އެހެންތަ ވަނީ. ދެން މިހާރު ކިޔަވާލައިފިންތަ މިއަދު؟ ކޯންޗެއް ކިޔަވާލީ މިއަދު؟ ޤުރުއާން. ޤުރުއާން ކިޔަވާލީ. މިއަދު އޮތީ ރަމީޒްބެ އަދި ކޮށްދޭން ޖެހޭ ކަމެއް އެހެން ވެއްޖިއްޔާ. މިއަދު ނެތް ސުވާލެއް، މިއަދު އޮތީ ޤުރުއާން ކިޔަވާލުމެއް. އޯކޭތަ؟ ރަމީޒްބެމެންނާ އަދި މި ހުރިހާ ކުދިން މިހާރު ތިބޭނެ އަޑުއަހާލާ ހިތުން ކަންނޭނގެ ދޯ؟ އަޅެ ހިނގާބަލަ ފައްޓަމާ. އަޅެ ފައްޓަބަ. ފައްޓާ. بسم الله الرحمن الرحيم. قل أعوذ برب الناس، ملك الناس، إله الناس، من شر الوسواس الخناس، މާޝާﷲ. މިހާރު ކޮންމެ ދުވަހަކުވެސް ހެނދުނާ ހަވީރުވާ ވާނެ ތި ސޫރަ ކިޔަން. އަދި އޭގެ ތީގެ ކުރީގަ އަދި އޮވެން ދެ ސޫރަ، އެ ދެ ސޫރަ ވެސް. އިނގޭ؟ މި ތިން ސޫރަތާ އާޔަތުލް ކުރުސިޔާ ވާނެ ކޮންމެ ދުވަހަކު ހަވީރުވާ ހެނދުނާ ކިޔޭތޯ ބަލަން. އިނގޭ؟ ލައްބަ. އޯކޭ. ދެން އަދި މިއޮތީ ޕްރޮގްރާމް ފެއްޓޭ ބައި. އަދި ކިރިޔާ މިއުޅެނީ ފެއްޓެން. މީގެ ކުރީގަ އަދި މިއުޅެނީ ނުފެށިގެން. އިނގޭ؟ އެހެންވީމަ ހަދާދޭން މިގޮތަކީ ޕްރޮގްރާމް ފައްޓަދޭންވީ. ކިހިނެއް ފައްޓަދޭން ހަދާނީ؟ ރަމީޒްބެ ދައްކާދޭނަން ދުޢާއެއް. ދައްކާލީމަ ދުޢާ ކިޔާލަން ވާނެ. އޭރުން އެ ޕްރޮގްރާމް ފެށުނީ އަދި ކިރިޔާ. އޯކޭތަ؟ ލައްބަ. އޯކޭ، ދުޢާ ދައްކާލަން. ކިޔާލަންތަ އެކަނި އިނގޭނެތަ؟ އެހެން ނޫން ރަމީޒްބެސް ކިޔާލަދީފާނަމޭ. اللهم اللهم إنك إنك عفو عفو تحب تحب العفو عفو فاعف فاعف عني. عني. ވަރަށް މޮޅު، މާޝާﷲ. މި ދުޢާ ވާނެ ވަރަށް ގިނައިން ކިޔޭތޯ ބަލަން. ދެން އޮތީ އެންމެ 3 ޑޭސް މި ދުޢާ ކިޔަން އިނގޭ، މިއަދާ ލައިގެން. އެހެންވީމަ ވަރަށް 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 ގިނައިން ކިޔަން ޖެހޭނެ. އަދި މިރޭ ވަރަށް ގިނައިން ކިޔޭތޯ ބަލަން ވާނެ އިނގޭ. ދެން ރަމީޒްބެ މިހާރު މިވަނީ ދަނޭ މި ކަންތައް ނިމުނީމަ މިހާރު މިވަނީ ދޮންފަނެއް ދެވޭތޯ އިންޝާﷲ އިނގޭ. ގޮއްސަ ދިޔައްޔާ ވާނެ ރަމީޒްބެ ބައްދަލުކޮށްލަން އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް، ރަކް، ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ވަރަށް މޮޅު، މާޝާﷲ. އެހެން ވަކިވެލާނަން އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންނަށް ހަވީރުގެ މި ވަގުތުކޮޅު ހިތްގައިމު ގޮތުގަ ގެނެސްދިނުމަށްޓަކާ ތައްޔާރުކުރެވިފައިވާ ޕްރޮގްރާމެއް ގެނެސްދޭ ގަޑި. އަދި ޚާއްޞަކޮށް މި ޕްރޮގްރާމްގެ އެންމެ އުފާވެރި ކަމަކީ ތިޔަ ހުރިހާ ލޯބި ލޯބި ކުދިން މި ޕްރޮގްރާމަށް ބަހައްޓަވާ ގާތްކަމާ، އަދި ރަމީޒްބޭގެ ފޯނަށް އަންނަ ބައިވަރު މެސެޖްތަކުން ރަމީޒްބޭއަށް އިނގޭ ތިކުދިން މި ޕްރޮގްރާމަށް ބަހައްޓާ ގާތްކަމާ ލޯބި އަދި ޚާއްޞަކޮށް މިއަށް ކުރާ އިންތިޒާރު. އެއީ ރަމީޒްބޭ އެންމެ އުފާވާ ކަމަކީ. ބައެއް ކުދިން މެންދުރު ނަމާދު ކޮށްލައިގެން ވެސް މި ގަޑި ބަލާލެވޭ ހިސާބަށް އާދޭ. ނޫނީ ބައެއް ކުދިން މިހެން 2 ޖަހާކަން ހާއިރުވެސް ގަޑި ބަލާލެވޭ. އަސުރުކޮށް ނިމިގެން ދެން ހަމަ ވަރަށް އަވަސް އަވަސް ކޮށްލާ ޓީވީ ކައިރިއަށް އާދެވޭތޯ ބަލާ. މާޝާﷲ. މީ ރަމީޒްބޭ އެކި ގޮތްގޮތުން ލިބިފަ ހުންނަ މެސެޖް. އެހެންވީމަ ވަރަށް އުފާކުރަން ރަމީޒްބޭ މިކަމަށް ތިޔަ ހުރިހާ ކުދިން މި ޕްރޮގްރާމަށް ތިހާ ބޮޑު ލޯތްބެއް ބަހައްޓާތީ. އެހެންވީމަ ރަމީޒްބޭ މި ބުނަނީ މިއީ ތި ކުދިންގެ ޕްރޮގްރާމެއް، ރޯދަ ކުދިންގެ ޕްރޮގްރާމެއް، ތިޔަ ހުރިހާ ރޯދަ ކުދިންގެ ޕްރޮގްރާމެއް. އެހެންވީމަ ތި ކުދިން ވާނެ އަވަހަށް މެސެޖް ކޮށްލަން. މެސެޖް ކޮށްލާ ނަންބަރަކީ 792488811 ނަންބަރު ފޯނަށް. ނަމާ އުމުރު ޖަހާލަން ވާނެ ކޮންމެސް. އަނެއްކާވެސް މިހިރީ ކުއްޖަކާ ގުޅެފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މިހާރު ހަދަންވީ ގޮތަކީ ޓީވީގެ އަޑު އެއްކޮށް މަޑުކޮށްލަންވީ ނޫނީ ޓީވީއާ ދުރަށް ޖެހިލަންވީ އިނގޭ. އޭރުން ދެ ކުދިން ވާހަކަ ދެއްކޭނެ. ކޮން ނަމެއް ކިޔަނީ؟ އުސްވާ. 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 އުސްވާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ކުޑަހުވަދޫ. ކުޑަހުވަދޫ. ރަމީޒްބެ ކުރިން ވެސް ދިމާވި ކުޑަހުވަދޫ ކުއްޖަކާ. އިނގޭތަ އެއީ ކޮން ކުއްޖެއްކަން؟ ނޭނގެ. ނޭނގެ ދޯ. ރަމީޒް ބުނީ ރަމީޒްގެ ވަރަށް ގާތް ރައްޓެހި ކުދިން ތިބޭ ތަނެކޭ ތި. ރަމީޒްގެ ވަރަށް ބެސްޓް ފްރެންޑެއް ވެސް ހުންނާނެ ތި ރަށުގަ. އިނގޭ؟ އުސްވާ، އުސްވާ އުމުރު ކިހާވަރެއް؟ 8. އުމުރު 8. އެހެންވީމާ ރަމީޒްބެ ދައްކާލާނަން މަސައްކަތެއް. ދައްކާލީމަ މަސައްކަތް ކޮށްލާފަ ދެން ކުރިއަށް ދާނީ ދޯ؟ އޭރުން ފަސޭހަވާނެ ވަރަށް އަވަހަށް. އޯކޭތަ؟ އުސްވާ ކިތައް ކުދިން އެބަތިބި ކައިރީގަ؟ ބައްޕަ. ބައްޕަޔާ މަންމަޔާ ދެން ކޮން ކުދިންނެއް؟ މާމަ އެބަހުރިތަ؟ ބައްޕަ. މަންމަ، ބައްޕަ، މަންމަޔާ، މާމަޔާ، މަންމަޔާ. ކޮއްކޮ. ކޮއްކޮ. ކޮއްކޮ ވެސް އެބަހުރި ދޯ؟ ކޮއްކޮ އުމުރު ކިހާވަރެއް؟ 2. 2. ކޮއްކޮ އަޑު އިވިއްޖެ ކޮންމެސް އިނގޭ ނޫނީ ދައްކާތި މި ސުވާލު އިނގޭ. މި މަސައްކަތް. ކޮއްކޮ. އިނގޭ؟ ތައްޔާރުތަ؟ އުސްވާ؟ ލައްބަ. އޯކޭ، އުސްވާގެ މަސައްކަތް. މިއޮތީ ޢީދު. މި ބަސް ބޭނުންކޮށްގެން ޖުމްލައެއް ހަދާދޭންވީ. ޢީދު. ލައްބަ. ވަރަށް އަވަހަށް އެބަ އާދޭ ޢީދު. އެހެންވީމަ ޢީދާ ބެހޭގޮތުން ކޮންމެސް އެއްޗެއް އަޅެ ބުނެލީމަސް އިންނާނެ ބަހެއް ހެދިފަ. މުސްލިމުންނަށް އަންނަނީ ދެ ޢީދު ދުވަސް. މާޝާﷲ، ވަރަށް ވަރަށް ރަނގަޅު. އެހެންވީމަ މީގެ ޖަވާބު ރަނގަޅު. އިނގޭ؟ ދެން އަޅެ ބުނެދީފާނަންތަ އެއީ ކޮން ދެ ޢީދެއްކަން؟ ފިތުރު ޢީދާ އަޟްޙާ ޢީދާ. ފިތުރު ޢީދާ އަޟްޙާ ޢީދާ ދޯ؟ އެކަމް ރަމީޒްބެމެން ދިވެހި ކުދިން އަންނަނީ ކުޑަ ޢީދާ ބޮޑު ޢީދާ. ދޯ؟ އެއީ އެކައްޗެއްތަ؟ ލައްބަ. އެކެއްޗެއް ނޫން. އެއީ ދޭއްޗެއް ދޯ؟ މިސާލަކަށް ދިވެހިން އެގޮތަށް ކިޔަނީ ކަންނޭނގެ ފަހަރެއްގަ ޗުއްޓީ ބޮޑުވީމަ، ޗުއްޓީ ކުޑަވީމަ ދޯ؟ އީދު ހަމަ ވާނެ އެއްވަރެއް ނޫން. ދެ އީދުގަވެސް ހަމަ ނުލާހިކު މަޖާ ކުރަން ވާނެ ދޯ؟ އުފާކޮށް، މަޖާކޮށް، ކުޅެ މިކަހަލަ ހުރިހާ ކަމެއް ކުރަން ވާނެ އީދު ދުވަހު. އިނގޭ؟ ލައްބަ. އުސްވާ ކޮންކަމެއް ރާވާފަ އޮތީ އީދު ދުވަހު ކުރަން؟ ފުރަތަމަ އީދު ނަމާދު ކޮށްފަ، ދެން ކައްކާފަ ކައިގެން، ދެން ފެންކުޅަ، ދެން ކެރަމް ބޯޑު ކުޅެނީ. އެހެން ދެން ކެރަމް ބޯޑު ކުޅެވޭނެތަ ވަރަށް މޮޅަށް؟ ލައްބަ. މި ކެރަމް ބޯޑު ކުޅޭއިރުގަވެސް، މި ކައްކާއިރުގަވެސް، އަދި އެދުވަހު ހުރިހާ ކަމެއް ކޮށްފަވެސް، ކާފަވެސް، ހުރިހާ ކަމެއް ކޮށްފަވެސް، އެދުވަހު ހަވީރު 4 ޖަހާއިރަށް ޓީވީ ކައިރިއަށް އަންނަން ވާނެ. އެދުވަހު އޮންނާނެ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް އިންޝާﷲ. އިނގޭ؟ ދެން އުސްވާ ބޭނުމިއްޔާމު އުސްވާއަށް ވެސް ހަމަ އެއްކަލަ މި ކާޑެއް ހަދާލެވިދާނެ. ކާޑެއް ހަދާފަ ރީތިކޮށް ކުލަ ޖައްސާ ނޫނީ ކޮންމެސް ރަނގަޅު ލިޔުންކޮޅެއް ލިޔެލާފަ ފޮޓޯއެއް ނަގާފަ ބައްޕަ ކައިރި ބުނޭ މި ނަންބަރަށް ފޮނުވާލާށޭ. އެއީ 7924881 ނަންބަރު ފޯނަށް. އޭރުން އުސްވާގެ މެސެޖް ވެސް އުސްވާގެ ކާޑު ވެސް ޓީވީން ފެންނާނެ އިންޝާﷲ. އިނގޭ؟ ތައްޔާރު ކުރިއްޗޭ ކާޑެއް. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އުސްވާ. ލައްބަ. އެހެންމަ ރަމީޒް ބޭބެ ވެސް ބުނަންވާނު ޢީދު މުބާރަކޭ. ޢީދު މުބާރަކް. ރިކް. ދެންމެ ރަމީޒް ބުނޭ، ރަމީޒް ބޭ ރިކް ކީމަ ދެންމެ ތިކީ ރިކް. އެހެންމަ ރަމީޒް ބޭ ކިޔާ ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ވަރަށް މޮޅު. އެހެން ރަމީޒް ބޭ މިވަގުތު ވަކިވާނެ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ ކުޑަކުދިންނަށް ޚާއްޞަ ކުރެވިގެން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. ކޮންމެ ދުވަހަކު ހަވީރު މި ޕްރޮގްރާމް މި ގެނެސްދެނީ ވީޓީވީންނާ މުންނާރު ޗެނެލުން. ދެބައި މީހުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި އޭގެ އިތުރުން މި ޕްރޮގްރާމް ތި ހުރިހާ ކުދިންނަށް ފަހުން ބަލާލަން ވިޔަސް ނޫނީ އަދި މިހާރު މި ޓީވީ ނުފެންނަ ހިސާބެއްގަ ހުއްޓަސް، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފޭސްބުކް ޕޭޖުންނާ ޔޫޓިއުބް ޗެނެލުން ވެސް މިހާރު ލައިވް ކުރަމުންދާނެ. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމްގަ ދެން ރަމީޒް ބޭ އަދި އެންމެ މުހިއްމު ވާހަކަ ނުދައްކާ މިއޮތީ އެއީ ޤުރްއާން ކިޔަވާ ވާހަކަޔޯ. ޤުރުއާން ކިޔަވާ ވާހަކަ ރަމީޒް ބޭ އަބަދުވެސް ބުނަން ހަނދާން ކޮށްދޭނެވޭ. މި ޕްރޮގްރާމް ބަލާ އެއްވެސް ކުއްޖަކު ހަނދާން ނެތިގެން ޤުރުއާން ނުކިޔެވެން ހުންނާނެ. ޔަގީން އިންޝާﷲ. އެހެންމަ މިއަދާ ހަމައަށް އައިއިރުގަ މިހާރު ދެން އޮތީ ބާކީ ދެ ދުވަސް. ދެ ދުވަސް އިންޝާﷲ ރަމީޒް ބޭ ހަނދާން ކޮށްދޭނެ ހަމަ ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު ތި ކުދިންނަށް ޤުރުއާނުން ކޮންމެވެސް މިންވަރެއް ކިޔަވާލަން. އެންމެ ކުޑަމިނުން ފަސް ވަރަކަށް އާޔަތް ނަމަވެސް ކޮންމެ ދުވަހަކު ވާނެ ކިޔާލެވޭތޯ ބަލަން. މިހާރު ރަމީޒް ބޭ އުއްމީދު ކުރަނީ ބައެއް ކުދިން ހުންނާނެ އެއް ހަތިމު ނިންމާފައޭ. އަނެއްބައި ކުދިން މިހާރު އުޅެނީ 27 ވަނަ ފޮތުގައޭ ނޫނީ 28 ވަނަ ފޮތުގައޭ ނޫނީ 29 ވަނަ ފޮތުގައޭ. ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. ހަލޯ، ކޮން ކުއްޖެއް؟ އަނާލް. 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 އަނާލް، އަނާލް ކިހާ ހިސާބަކު ތިހިރީ؟ އަނާލް. އަނާލް ކޮންތާކު ތިހުރީ؟ ކުޑަހުވަދޫގަ. އަނެއްކާ ގުޅިއްޖެ ކުޑަހުވަދޫ. ދެންމެގެ ރަމީޒް ބޭ ފެނި ދިމާވި ކުޑަހުވަދޫ ކުއްޖަކާ. އެއީ ތިގޭތަ އަނެއްކާ؟ ނޯ. ނޯ. އެއީ ދަންނަ ކުއްޖެއްތަ؟ އުސްވާއަކީ؟ ނޯ. ނޯ. އެކަމު ކުޑަހުވަދޫގެސް މިހާރު އެބައުޅޭ ތަންކޮޅެއް މި ދޮންފަނުގެ ކުދިން ގިނަވާހެން ކުޑަހުވަދޫގެސް މިހާރު ގިނަވޭ މި ޕްރޮގްރާމް ކުދިން ދޯ؟ އަނާލް. މީ އަނާލް ބުނެދޭންވީ މީ އަނާލްގެ އެންމެ، އެންމެ، އެންމެ ގާތް ރައްޓެހި ކުއްޖާ ކިޔާ ނަން. ދޮންތި. ދޮންތި. ދޮންތި ކިޔަނީ. ދޮންތީގެ އަސްލު ނަމަކީ ކޮބާ؟ އިލާވް. އިލާވް. ކީއްވެގެން ދޮންތި އެންމެ ރައްޓެހި ކުއްޖަކަށް ވީ؟ ބެސްޓް ފްރެންޑަކަށް ވީ؟ އެ ގޭ އުޅޭތީވެ. ގޭގަ އުޅޭތީވެ. ދެން ދޮންތި ކީއް ކޮށްދެނީ އެންމެ ގިނައިން އަނާލްއަށް؟ އެކީގަ ކުޅެން އުޅޭތަ؟ ހުރިހާ ކަމެއް ވެސް ކޮށްދޭ. ހުރިހާ ކަމެއް ވެސް ކޮށްދޭ އަނާލްއަށް. މާޝާﷲ. އެހެންވީމަ ވަރަށް ރަނގަޅު ދޮންތިއެއް ތިހިރީ ލިބިފަ އިނގޭ. ދޮންތި ކައިރި ބުނަންވާނެ ކިތަންމެ ބޮޑުވިޔަސް ވެސް ޖެހޭނެ އަނާލްއަށް ތިގޮތަށް ބައިވަރު ބައިވަރު ކަންތައް ކޮށްދޭން އިނގޭ. ދޮންތި ކޮށްދޭ އެންމެ ރަނގަޅު ކަމަކީ ކޮބާ؟ އެންމެ އުފާވަނީ ދޮންތި ކޮން ކަމެއް ކޮށްދިނީމަ؟ ގުރުއާން ކިޔަވަނީ. އެހެންތަ؟ މާޝާﷲ. ދޮންތިތަ ގުރުއާން ކިޔަވަން ދަސްކޮށްދެނީ؟ ލައްބަ. އެހެންތަ؟ އެހެންވީތާ ރަމީޒް ބޭ އެބަ އަޑުއަހާލާ ހިތްވޭ އަޅެ އަނާލްގެ ގުރުއާން ކިޔެވުން. ކިޔަވާލެވިދާނެތަ ކުޑަކުޑަ ތަންކޮޅެއް؟ ލައްބަ. އޯކޭ، ފައްޓާ. ފައްޓާ އުސް ކިޔާ. أعوذ بالله من الشيطان. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. މާޝާ. صدق الله العظيم. މީ ކިތައް އަހަރު ވީ؟ 5 އަހަރު. 5 އަހަރު. އެހެންވީމޭ ދޯ ތިހާ ރީތިކޮން ތި ކިޔަވާލީ. ދެން ދޮންތި ކައިރި ބުނާތަ ރަމީޒްބޭ ބުންޏޭ ވަރަށް، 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 ވަރަށް ބޮޑު، ބޮޑު ހެޔޮ ކަމެކޭ ތި ކޮށްދެނީ. އެއީ ކޮން ކަމެއް؟ ގުރުއާން ކިޔަވާ. މާޝާﷲ. ގުރުއާން ކިޔަވާފަ، ގުރުއާން ކިޔަވައިދިނުމަކީ ވަރަށް ބޮޑު ކަމެއް، ވަރަށް ރަނގަޅު ކަމެއް. އިނގޭ؟ އެހެމަ ދޮންތީގެ ކައިރިން ދަސްކޮށްގެން ޖެހޭނެ ދަސްކޮށްދޭން އެހެން ކުދިންނަށް ވެސް. އިނގޭ؟ ދޮންތި ކަހަލަ ކުއްޖަކަށް ވާން. އޯކޭތަ؟ އޯކޭ. އެހެންވީމަ ރަމީޒްބޭ މިހާ ހިސާބުން ވަކިވެލާނަން. ސުވާލެއް މިވަގުތު ނަން އެއްވަރު މާ ބޮޑު އިނާމެއް ރަމީޒްބޭ ލިބުނީމަ މިހާރު ދެން މިކޮޅުން ވެސް އިނާމު ލިބޭ ގޮތަށް މިހާރު މިއޮތީ އިންޝާﷲ. އިނގޭ؟ ދެން އަދި އެބައޮތޭ ވަރަށް މުހިއްމު ވާހަކައެއް. އީދު ދުވަހުގެ ހަވީރު 4 ޖަހާއިރު އަންނާތި މި ޕްރޮގްރާމް ބައިވެރިވާން. އީދު މުބާރިކުތަ ކިޔާނީ؟ ކީ ކިޔާނީ؟ ރާގަށް ކޮން ފިއްޔެއް ޖަހާނީ؟ އީދު މުބާ؟ އީދު މުބާރަކް. ރަކް، ވަރަށް ރަނގަޅު. މިހާރު މިހެން ހަދާލީމަ ހުރިހާ ކުދިން އެނގެންޖެހޭނެ އަބަފިލި މި ޖަހާލަން. ދޯ؟ އޯކޭ. އިނގޭ؟ އެހެން ރަމީޒްބޭ ވަކިވެލާނަން މިވަގުތަށް. ހުރިހާ ކުދިންނަށް އީދު މުބާރަކް. އޯކޭ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަދި ކުރިން މިދިޔަ ރޯދަ ކުދިން ޕްރޮގްރާމްގަ، ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ 792488881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. ރަމީޒް އީދު ދުވަހުގެ ޕްރޮގްރާމްގެ ވާހަކަ މިގޮތަށް މި ދައްކަނީ ތިޔަކުދިންނަށް ތައްޔާރުވާން ފަސޭހައަކަށްޓަކާ ތަންކޮޅެއް ކުރީބައިގަ ތިކުދިންނަށް އެ ވާހަކަ ދައްކާލީމަ ފަސޭހަވާނެ ނުވަތަ ރަނގަޅުވެގެން ދާނެ. މިސާލަކަށް ކާޑެއް ތައްޔާރު ކޮށްލަން ވެސް އަދި ވަގުތު އެބަ ދެ ދުވަހެއްވަރު އަދި އޮތީމަ ރަމީޒް ކުރީބައި އެ ވާހަކަ މި ދައްކާލީ. އެ ޕްރޮގްރާމް ވެސް، އެ އީދުގެ އެ ޕްރޮގްރާމް ވެސް އިންޝާﷲ ހަމަ މުންނާރު ޓީވީންނާ ވީ ޓީވީން ތިޔަ ކުދިންނަށް ފެނިގެން ދާނެ. އަދި އޭގެ އިތުރުން ރަމީޒް މި ބުނިހެން އިސްލާމިކް އެފެއާޒްގެ ޔޫޓިއުބް ޗެނެލްއާ ފޭސްބުކުން ވެސް އެ ފެނިގެން ދާނެ. އެހެންމާ ކޮންމެއަކަސް ހުރިހާ ކުދިން ރަމީޒް އުއްމީދު މި ކުރަނީ ބައިވަރު ކާޑުތަކެއް، ރީތި ރީތި ކާޑުތަކެއް ގެ ފޮޓޯ ރަމީޒްބެންނަށް ލިބޭނެ ކަމަށް. އެހެންމަ އުއްމީދު މި ކުރާ ގޮތަށް އެކަންތައް ވެއްޖާމު ދެން ރަމީޒް އަދި ވަރަށް އުފާވާނެ. އޭރުން ރަމީޒްބެ މި ފޮޓޯތައް މި އެކި ތަންތަނުގެ އެކި ކުދިންނަށް ފެންނަ ގޮތަށް ހަމައެކަނި ޕްރޮގްރާމްގައެއް ނޫން މި ރަމީޒްބެ މި ފޮޓޯ ބޭނުން ކުރާނީކީ. މިސާލަކަށް ރަމީޒްބެގެ މި ޕްރޮގްރާމްގެ އަނެއް ވާހަކަ އަންނަ ކޮންމެ ތަނެއްގަ އަދި ޚާއްޞަކޮށް ރަމީޒްބެ އުއްމީދު މި ކުރަނީ ރޯދަމަސް ނިންމާލާފަ، އީދާ އެއްކޮށް ނިންމާލާފަ، މި ރޯދަމަހުގެ ރަމީޒްބެ މިގެނައި ޕްރޮގްރާމްގެ ހުރިހާ ޕްރޮގްރާމެއް އެއްކޮށްލައިގެން ކުޑަކުޑަ އެތިކޮޅަކުން މިހެން ނަގަމުން ނަގަމުން ގޮސް ކުޑަކުޑަ ކްލިޕްކޮޅެއް ހަދާ އޭގަ ހުރިހާ އެއްޗެއްގެ ވެސް ތިކުދިންގެ ފޮޓޯތައް ފެންނާނެ. އަދި ޚާއްޞަކޮށް ތިކުދިން ފޮނުވާ ފޮޓޯތަކަކީ ރަމީޒްބެ ހުރިހާ ބައިވަރު ކުދިންނަށް ފެންނާނެ ކަހަލަ ގޮތަކަށް، ހުރިހާ ކުދިންނަށް ފެންނާނެ ކަހަލަ ގޮތަކަށް ބޭނުން ކުރޭނެ ފޮޓޯއެއް. އެހެންމަ ރަމީޒްބެ އުއްމީދު ކުރަނީ ވަރަށް ރީތިކޮށް ބައިވަރު ފޮޓޯ ތިކުދިން ފޮނުވާނެ ކަމަށް. ކޮންމެއަކަސް ދެން އޮތީ އެއްކަލަ ވާހަކަ. ޤުރުއާން ކިޔަވާ ވާހަކަ. މިރެއަކީ ވަރަށް، ވަރަށް، ވަރަށް މުހިއްމު ރޭ. އެހެންވީމަ މިރެއަކީ އޮނަހިރި ރޭ. މިރެއަކީ ރޯދަމަހުގެ، މި ރޯދަމަހުގެ އަންނާނެ އެންމެ ފަހު އޮނަހިރި ރޭ. އެހެންމަ މިރޭވެސް އިންޝާﷲ ފަހަރެއްގަ ލައިލަތުލް ޤަދްރެއް ވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މި ފަހުދިޔަގެ ކުރި ހުރިހާ މަސައްކަތެއް މި ހިސާބަށް އައިސް ހުއްޓާ ނުލާ އަދިވެސް އާ މަސައްކަތެއް ކުރިއަށް ގެންދަވާ. ކޮންމެއަކަސް މި އަނެއްކާވެސް ކުއްޖަކާ ގުޅުން މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާޔަން. އާޔަން. އާޔަން ކިހާ ހިސާބަކުން މިހިރީ؟ ދުވާފަރު. ދުވާފަރު. ރެއްޔެގަ ރަމީޒްބެ ދިމާވި ދުވާފަރު ކުއްޖަކާ. މީ އެއީ ދަންނަ ކުއްޖެއްތަ؟ ނޭނގެ ދޯ؟ ކޮންމެއަކަސް ދުވާފަރު ކުއްޖަކާ އިއްޔެގަ ރަމީޒްބެ ދިމާވި އިނގޭ. އެހެންމަ ރަމީޒްބެ އުއްމީދު ކުރަނީ ދުވާފަރުގަ އޮބްތިބިއޭ މި ޕްރޮގްރާމް އަޑުއަހާ ބައިވަރު ކުދިން. އިނގޭ؟ ކޮން ނަމަކޭ ބުނި ކިޔަނީ؟ އާޔަން. އާޔަން. އާޔަން ދެން ހަދާދެންވި ގޮތަކީ މި ދުވާފަރުގަ މިހާރު މި ޕްރޮގްރާމް ބަލަން ތިބި ހުރިހާ ކުދިންނަށް އީދު މެސެޖެއް ދޭންވީ އަޑުން. ކުރެވިދާނެތަ؟ ހުރިހާ ކުދިންނަށް އީދު މުބާރަކް. ހުރިހާ ކުދިންނަށް. އެއީ ދުވާފަރު ކުދިންތަ، މިރަށު ކުދިންތަ؟ ދިވެހިރާއްޖެ ހުރިހާ ކުދިންނަށް. ދިވެހިރާއްޖޭގެ ހުރިހާ ކުދިންނަށް، މާޝާﷲ. އެހެންވީމާ، އަދިވެސް އެއްފަހަރު، އަދި އެއްފަހަރު ބުނެލަދީބަ. އަދި އެއްފަހަރު. ދިވެހިރާއްޖެ ހުރިހާ ކުދިންނަށް. ދިވެހިރާއްޖޭގެ ހުރިހާ ކުދިންނަށް އީދު. އީދު މުބާރިކް. އީދު މުބާރިކް. އީދު މުބާ. ރަކް. އަދި އެއްފަހަރު. އީދު މުބާ. ރަކް. ވަރަށް ރަނގަޅު. މިހާރު ހުރިހާ ކުދިން ހަނދާން ކުރާނެ އީދު މުބާ ރަކް. ވަރަށް ރަނގަޅު. ތަންކޮޅެއް ޖެހޭނެ ބާރުލާން، އޭރުން ބޮޑަށް ހަނދާން ވާނެ. ހުރިހާ ކުދިންނަށް އީދު މުބާ ރަކް. އިނގޭ؟ ލައްބަ. އޯކޭ، އެހެންވީމަ މިހާރު މިއޮތީ ސުވާލު ހިސާބަށް އާދެވިފަ އިނގޭ. ހިނގާ ސުވާލު ދައްކާލަމާ. އައިން. މިއޮތީ އިންޝާ ﷲ، މީގެ މާނަޔަކީ ކޮބާ ހެއްޔޭ؟ ﷲ އިރާދަ ކުރެއްވިއްޔާ ހެއްޔޭ؟ ﷲގެ ނަންފުޅުން ފަށަމޭ ހެއްޔޭ؟ ﷲ ވަޙީ ކުރެއްވި ހެއްޔޭ؟ އިންޝާ ﷲ މީގެ މާނަ. ރަމީޒް ބޭސް ވަރަށް ގިނައިން ކިޔޭހެން ހީވަނީ ޕްރޮގްރާމްގަ. އިންޝާ ﷲ މީގެ މާނަޔަކީ ނުވަތަ ދިވެހިން ބުނަންޏާ ބުނާނެ ކީކޭހޭ؟ ﷲ އިރާދަ ކުރެއްވިއްޔާ. ﷲ އިރާދަ ކުރެއްވިއްޔާ. ބަރާބަރު ޖަވާބު އިނގޭ. އެހެންވީމާ ވަރަށް ރަނގަޅު. ދެން މިކަހަލަ އެއްޗިހި މީ އާންމުކޮށް މިހެން ދޫމަތީގަ މިހެން ކިޔޭނެ ދޯ؟ އިންޝާ ﷲ ކިޔަނީ ކީއްވެގެން؟ މި ކޮން ތަންތަނެއްގަ ކިޔާނީ؟ އިނގޭތަ އޭތި؟ ރަނގަޅު ކަމެއް ވާން. ރަނގަޅު ކަމެއް މިސާލަކަށް މި ރަމީޒްބެ ކޮންމެސް ކަމެއް ކުރަން އުޅެނީ، ނުވަތަ ކޮންމެސް ކަމެއް ވާން އުޅެނީ، ނުވެ ހުރި ކަމެއް ވާން އުޅެނީ، ނުވަތަ ނުކޮށް އޮތް ކަމެއް ކުރަން އުޅެނީ. އެހެންވީމަ މުސްތަޤްބަލުގަ އަދި އެކަމެއް ވާން އޮންނާނެ އިންޝާﷲ. އެހެންވީމަ ﷲގެ އިރާދަފުޅާ އެކީގޭ މިކަން ކުރާނީ. ﷲގެ އިރާދަފުޅުން އެކަން ވާނެޔޭ. އެގޮތަށް ބުނާ އެއްޗިހި ދޯ؟ ދެން ވީމަ ކީކޭ ބުނާނީ؟ މާޝާﷲ. މާޝާﷲ. ވަރަށް ރަނގަޅު އިނގޭ، މާޝާﷲ. އެހެންވީމަ ރަމީޒްބެ މިއަދުގެ މި ވާހަކަ މި ހިތަށް އެރި ތިކުދިންނާ ހިއްސާ ކޮށްލާނީ. އެއީ ވަރަށް ގިނަ ރަމީޒްބެސް މިހެން ކިޔޭތީވެ ތިކުދިން ހީކޮށްފާނެ ކީކޭބާއޭ ކިޔަނީ އަސްލުގަ ދޯ؟ އެހެންވީމަ އިންޝާﷲގެ މާނަޔަކީ ﷲ އިރާދަ ކުރެއްވިއްޔާއޭ ދޯ؟ އެހެންވީމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ޢީދު މުބާ ރަކް. ރަކް. އޯކޭ. މިވަގުތަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަދި ކުރިން މިދެނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމް ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާއިރުގަ ނަމާ އުމުރު ޖަހާލަންވާނެ. މިހާރު ރަމީޒްބެ ޢީދު، މި ރަމަޟާން މަހުގެ ފެށި މި ރީތި ލޯބި މުހިއްމު ޕްރޮގްރާމް ވެސް ދެން ގާތްގަނޑަކަށް ނިމޭ ހިސާބަށް މިއޮތީ އައިސް. ގާތްގަނޑަކަށް ދެން އޮތީ ދެ ޕްރޮގްރާމެއް ވަރު އިންޝާﷲ ގެނެވޭނީ. އޭގެ ފަހުން ދެން އަދި އޮބޮތީ މާބޮޑު ޕްރޮގްރާމެއް. އެހެންވީމަ އޭގެ އުފާވެރިކަން އެއީ މި ޢީދުގެ ޕްރޮގްރާމް. ޚާއްޞަކޮށް ކޮންމެ ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ހަނދާން ކުރަންވާނެ. މި ޢީދު ދުވަހުގެ ހަވީރު 4 ހަމަ ޖަހާއިރަށް ވާން ޓީވީ ކައިރިން އައިސް މެސެޖް ކުރަން ފަށަން. އެ ދުވަހުގަ ނޯންނާނެ މިގޮތަށް މި ސުވާލު ކޮށް މި ކަހަލަ ކަންތައް ކުރުމެއް. އެ ދުވަހު އޮންނާނެ ހަމަ ހުސް މަޖާ ކުރުން، އެކި އެކި ވާހަކަ ދެއްކުން. ކޮންމެ ކުއްޖަކަސް އިންޝާﷲ ހަމަ އިނާމުވެސް މިކޮޅުން ލިބޭނެ ހަމަ މިހާރު މި އޮންނަ ގޮތަށް. އެކަމަކު ސުވާލެއް ނޯންނާނެ. އޮންނާނެ ފަހަރެއްގަ ތިކުދިން ރަމީޒްބެ ސުވާލު ކޮށްފިއްޔާ ދެން ފަހަރެއްގަ ރަމީޒްބެ އެނގެއްޖެއްޔާމުން ޖަވާބު ދޭނަން. އެގޮތަށް އޮންނާނެ. އެ މުޅިން ތަފާތު ޕްރޮގްރާމެއް އެ ދުވަހު އޮންނާނީ ޢީދު ދުވަހު 4 ޖަހާއިރު. ގަޑިއަކީ ޢީދު ދުވަހުގެ 4ކުން 5 ގަޑި ބަޔަށް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މި ވަގުތުކޮޅު ވާނެ މި ޕްރޮގްރާމް ހުސްކޮށްލޭތޯ ބަލަން. އޭރުން އިންޝާﷲ މިކަން މިއަށްވުރެން އަދި މާ މަޖާ ކަންތައް އެބަހުރި އެދުވަހު އިނގޭ. އެހެންވީމަ ރަމީޒްބެ ވާހަކަ ދެން ދައްކާނެ، މިހާރު މާ ގިނަ ވަގުތު ދެއްކޭކަށް ނެތް. ކޮންމެއަކަސް ކުރިން މިދަނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތުއްތު ކުދިންނަށް ޚާއްޞަ ކުރެވިގެން ކުރިއަށް ގެންދާ ރޯދަ ކުދިން ޕްރޮގްރާމް. އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ އަޒްޔާން. އަޒްޔާން. އަޒްޔާން ކިހާ ހިސާބަކު މިހިރީ؟ މާލެ. މާލޭގެ. އަޒްޔާންގެ އުމުރަކީ ކިހާވަރެއް؟ 3. 3. 3 ވެއްޖިޔާމަ އޮބައި ވަރަށް މުހިއްމު އެއްޗެއް އިނގޭ. ރަމީޒްބެ ދައްކާލާނަން ފޮޓޯގަނޑެއް. ދައްކާލީމާ ދެން ދައްކާލާފަ ދެން ރަމީޒްބެ ބުނާނަން އެތަނުން ހަދަންވީ ގޮތެއް އިނގޭ. އޭގެ ކުރިން ރަމީޒްބެ ބުނެލަންވަނީ ކޮން އަވަށެއްގަހޭ ތިހިރީ؟ މާފަންނު. މާފަންނު. ކޮން ސްކޫލަކަށް ދަނީ؟ ދޮންދޫނި ސްކޫލަށް. ދޮންދޫނި ސްކޫލަށް. އެހެން ވެއްޖިޔާމަ ވަރަށް މޮޅުވާނެ ކަމަށް ރަމީޒްބެ. ފުރިއްޖެ. ކީކޭ؟ 1 އިޔާސް. 1 އިޔާސް ފުރިއްޖެ މިހާރު. އެހެންތަ؟ މިހާރު 3 ދޯ ވީ؟ މިހާރު 3 ވެއްޖެ ދޯ؟ އެހެންތަ؟ އެހެން ވެއްޖާ އަޅެ ހީވަނީ ރަމީޒްބެ މީތި އެނގޭނެ ކަންނޭނގެ އިނގޭ. އަޅެ ހިނގާ ބަލާލަމާ ދޯ؟ ތައްޔާރުތަ؟ އޯކޭ. ރަމީޒްބެ ދައްކާލާނަން އެއްޗެއް އިނގޭ. މިހާރު އޮތީ މި ދެ ކުދިން ދޯ؟ ދެ ކުދިން އޮތްއިރުގަ އެތާނގަ އޮބެން އަލިފަކާ ގާފަކާ. އެއްކުއްޖެއް ކައިރި އޮތީ އަލިފް، އަނެއްކުއްޖެއް ކައިރި އޮތީ ގާފް. ދެން މިތަނުން ކޮން ކުއްޖެއް ހެއްޔޭ ބަރުވާނީ؟ އަލިފް ކައިރި އޮތް ކުއްޖާ ހެއްޔޭ، ގާފް ކައިރި އޮތް ކުއްޖާ ހެއްޔޭ؟ ކޮން ކުއްޖެއް ބަރުވާނީ؟ ގާފު. ގާފު. އަޅެ ބަލާލަންތަ ރަމީޒްބެ ކޮން ކުއްޖެއްތޯ؟ އަނެއް ކުއްޖާ ކަމަށް ހާދަ ގިނަ ކާ ކުއްޖެކޭ، ބޮޑުވާން ވެގެން އަވަހަށް އެ ކުއްޖާ ކަނީ ކަންނޭނގެ ދޯ؟ އަޅެ ހިނގާ ބަލާލަން. އާ، ރަނގަޅު. އަނެއް ކުއްޖާ އެ ކުއްޖާގެ މަންމަ ކަންނޭނގެ ދޯ އެއީ؟ އާ، އެހެންވީމަ ރަނގަޅު ޖަވާބެއް އިނގޭ. ރަމީޒްބެ ހީވަނީ ބޮޑަށް އެއްކަލަ އަނެއް ކުއްޖާ މާ ބޮޑަށް ނުކާތީ ކަންނޭނގެ އެހާ މާ ކުޑަކޮށް އިންނަނީ ދޯ؟ އަޒްޔާން ކަންތަ ވަރަށް ގިނައިން. އަޒްޔާން. ވަރަށް ގިނައިން ކަން. ކީކޭ؟ ވަރަށް ގިނައިން ކަންޏޭ. ވަރަށް ގިނައިން ކަން. އެންމެ މީރީ ކޯންޗެއް؟ މި ނޫޑުލިސް. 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 މި ނޫޑުލިސް ބޯކިބާ އިނގޭތަ؟ އާނ. ނޫޑުލިސް ބޯކިބާ ވަރަށް މީރު. ރަމީޒްބެ ހީވޭ ވަރަށް މި އަޒްޔާނަކީ ކޮންމެސް މަދަހައެއް ކަހަލަ އެއްޗެއް ކިޔާފާނެ ކުއްޖަކާ ވަރަށް ވައްތަރުވޭ އޮބަ. ރަނގަޅަށްތަ މި ބުނީ؟ އަޒްޔާން ގުރުއާން ކިޔަވާލަން. ގުރުއާން؟ އަޒްޔާން ގުރުއާން ކިޔަވާލަން. އަޒްޔާން ގުރުއާން ކިޔަވާ. އޯކޭ، މައްސަލަ ނެތް. ހިނގާ ހަމަ ގުރުއާން ކިޔަވާލަން. ހިނގާ އަޑުއަހާ، ރަމީޒު އަޑުއަހާލާފަ ދެން ވާހަކަ ދައްކާނީ. އިނގޭ؟ ފައްޓަވާ. أعوذ بالله من الشيطان الرجيم. قل هو، ދެން ބިސްމި. އޯކޭ، ވަން ހަމަ ކުޑަ ސޫރަތެއް ވެސް އިނގޭ. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. މާޝާﷲ، މާޝާﷲ. ވަރަށް، ވަރަށް، ވަރަށް ރީތި ކިޔަވާލި އިނގޭ. ކިޔެވުން ވެސް އެހާ ރީތި، ސުވާލުގެ ޖަވާބު ދިނުން ވެސް އެހާ އަވަސް. އެހެންމަ ވަރަށް މޮޅު ކުއްޖެއް، އިންޝާﷲ ތީ ވަރަށް، ވަރަށް، ވަރަށް މޮޅުވާނެ ކުއްޖެއް. އެހެންމަ ރަމީޒު އުއްމީދު ކުރަނީ އަޒްޔާނަކީ ވަރަށް، އަޒްޔާން މޮޅު ބޮޑުވެގެން ކޮންކަހަލަ ކުއްޖަކަށް ވާނީ؟ ބައްޕަ. ބައްޕަ ކަހަލަ ކުއްޖަކަށް؟ ބައްޕަ ކީއް ކުރަނީ؟ ބައްޕައަކީ ކީއްކުރާ ކުއްޖެއް؟ ކޮން އޮފީހަކަށް ދަނީ ނޫނީ އޮފީހަކަށް ދޭތަ؟ ކޮން މަސައްކަތެއް ކުރަނީ؟ ވަރަށް ބޮޑަށް ވިސްނާލަބަ. ބައްޕަ އޮފީހަށް ދާއިރު ކޮންމެސް މަސައްކަތެއް ކުރަނީ. އެހެންތަ؟ އޮފީހަށް ގޮސް ކޮންމެސް މަސައްކަތެއް ކުރާނެ. އެހެންމަ އަޒްޔާނަކީ ވެސް އެކަހަލަ މޮޅު ކުއްޖަކަށް ވާނެ ދޯ، އިންޝާﷲ. ދޯ؟ އަޒްޔާން. އެހެންމަ ރަމީޒު މިވަގުތަށް ވަކިވެލާނެ އިނގޭ. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އަޅެ ކިޔާދީ ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ވަރަށް މޮޅު. އިނގޭ؟ އެހެން ރަމީޒު ވަކިވެލާނެ މިގަޑިއަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމްގަ މިހާރު މިއޮތީ ގާތްގަނޑަކަށް ޕްރޮގްރާމް ސީދާ މެދަށް އާދެވިފަ. އެހެންމަ ހުރިހާ ކުދިން ވެސް އަދި އޮބެއް ވަރަށް ގިނަ ވަގުތު. އެހެންވީމަ މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. މެސެޖް ކޮށްލާއިރުގަ ހުރިހާ ކުދިން ވެސް ނަމާ އުމުރު ޖަހާލަންވާނެ. އަދި އޭގެ އިތުރުން ތި ކުދިން ކަމަށް ބޭނުންވެއްޖިއްޔާމަ އެ ވާހަކަ ވެސް ލިޔެލަންވާނެ. ދެން ރަމީޒުބެ އަނެއްކާވެސް މިއަދު ހަނދާން ކޮށްދޭނަން ޤުރުއާންގެ ވާހަކަ. ދެން އޮތީ އެންމެ ދެ ދުވަސް. ބައެއް ކުދިން 28 ވަނަ ފޮތް ފައްޓާނެ، ނޫނީ 29 ވަނަ ފޮތް މިހާރު ފައްޓަފާނެ. އަނެއްބައި ކުދިން ހަތިމު ނިންމާލެސްފާނެ. އަނެއްބައި ކުދިން އަދި ތަންކޮޅެއް ފަހަތުގަ އުޅެދާނެ. އެހެންވެއްޖިއްޔާ ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްލައިގެން ކޮންމެސް، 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 ކޮންމެސް އިއްޔެއަށްވުރެ ތަންކޮޅެއް އިތުރަށް މިއަދު ޤުރުއާން ކިޔަވާލޭތޯ ބަލަންޖެހޭ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދީގެން މިކަންތައް ކުރޭތޯ ބަލަންވާނެ. މިއީ ޤުރުއާންގެ މައްސަރު. މިހާރު ބައެއް ކުދިން ކުޑަކުޑަކޮށް އޮބަ ހަނދާން ނެތޭ، ބައެއް ކުދިން ކުޑަކުޑަކޮށް އޮބަ ރޯދަމަސް ދާން އުޅޭތީވެ، ރޯދަމަސް ނިމޭން އުޅޭތީވެ، މިހާރު އެހާ ބޮޑަށް ރޯދަމަހުގެ އެހުރި ފޯރި ނުހުރޭ. އެހެންމަ އަދި ޚާއްޞަކޮށް މިރެޔަކީ އޮނަހިރި ރެޔެއްވީމަ، 29 ވަނަ ރޭ ވީމަ، ވިލޭރޭ ވީމަ، ހުރިހާ ކުދިން ވެސް މިރެޔަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. މިރޭ ވީހާވެސް ގިނައިން ހެޔޮ ޢަމަލުކޮށް، ޤުރުއާން ކިޔަވާ، ނަމާދު ކިޔާ، ނަމާދުކޮށް، ޒިކުރު ކިޔާ، ހުރިހާ ކަމެއް މިދެވާނެ މިރޭސް ކުރެވޭތޯ ބަލަން. ދެން އަދި މާދަމަކީ ހަމަ ރޯދާގެ އޭގެ އަނެއް ދުވަހަކީ ހަމަ އޭގެ އެކަހަލަ ދުވަހެއް. ޒިކުރު ކުރުމާ، މި ޤުރުއާން ކިޔެވުމާ، ރޯދަމަހުގެ ހަމަ ކޮންމެ ދުވަހެއްވެސް މި ހުރިހާ ބައެއް ކުރެވޭތޯ މަސައްކަތް ކުރަންވާނެ. އެއީ ރަމީޒްބޭމެންނަށް އަހަރަކު އެންމެ ފަހަރަކު މި އަންނަނީ ރަމަޟާން މަސް. މިހާ މާތް މަސްވަރެއް، މިހާ ބޮޑު މަހެއް، މިހާ ބައިވަރު ކަންތައްތައް ވާ މަހެއް، އަހަރަކު އަންނަނީ އެންމެ ފަހަރަކު. އަންނައިރު، އަންނަ އިރުގަ ޖެހޭނެނު ފިސާރި އޭގެ ބޭނުން ކޮށްލަން ދޯ؟ އެހެންވެ އިނގޭ. ކޮންމެއަކަސް އަނެއްކާސް ކުއްޖަކާ ގުޅޭ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. ހަލޯ، ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އަނޫމް. އަނޫމް. އަނޫމް ހަދަންވީ ގޮތަކީ ޓީވީގެ އަޑު މަޑުކޮށްލަންވީ އިނގޭ. އަޑުއަހާނީ އަނޫމްއާ ރަމީޒްބެއާ ދެކުދިން ވާހަކަ ދައްކާނީ ފޯނު. އިނގޭ އަނޫމް؟ މިހާރު އަޑުއިވޭތަ ރަމީޒްބެގެ އަޑު؟ އަޑުއިވޭ ދޯ؟ ރަނގަޅު. މިހާރު ރަމީޒްބެއަކަސް ނީވޭ ޓީވީ އަޑެއް. އަނޫމް ތިހިރީ ކޮން ތަނެއްގަ؟ މާލޭގަތަ؟ ކޮންތާކު ތިހުރީ؟ މާލޭގެ ގޭގަ. މާލޭގެ ގޭގަ ދޯ؟ އެހެންވީމާ އަނޫމް ބުނެދޭންވީ މާލޭގެ އަނޫމްގެ ގެ ހުންނަނީ ކޮން އަވަށެއްގަ؟ މާފަންނު. މާފަންނު. ކޮން ސްކޫލަކަށް ދަނީ؟ ފަހަރި. ފަހަރި. ކޮން ސްކޫލަކަށް ދަނީ؟ ފަލާހު ޕްރީ ސްކޫލަށް. ފަލާހު ޕްރީ ސްކޫލަށް ދޯ؟ ފަލާހު ޕްރީ ސްކޫލަކީ މާޝާﷲ ވަރަށް ވަރަށް ރަނގަޅު ސްކޫލެކޭ ދޯ؟ މީ ކޮން ކުއްޖެއް އާންޓީއަކީ؟ މަންމަ. މަންމަ ހުންނަނީ އާންޓީއަކަށް. ކިހާ ނަސީ، ކޮން ކުއްޖެއް އާންޓީއަކީ؟ ބައްޕަ ހުންނަނީ އެހެން ރަށެއްގަ. ކީކޭ؟ ބައްޕަ ހުންނަނީ މީރުކުރަން. އަދި ނޭނގުނު، އަދި އެއްފަހަރު. ކީކޭ؟ ބައްޕަ ހުންނަނީ މަންމަ ޕްރީ ސްކޫލަކީ. ބައްޕަ ހުންނަ ކޮންމެސް އެހެން މަސައްކަތެއް ކުރަން ދޯ އަބަދު؟ ލައްބަ. އެހެން ވަނީ ދޯ. މީ ކިހާވަރެއް އުމުރު؟ ކިތައް އަހަރުވީ؟ 3 އިޔާސް. 3 އިޔާސް. ދެންމެސް ރަމީޒްބެ ގުޅިއްޖެ 3 އިޔާސް ކުއްޖަކާ. 3 އިޔާސް ކުދިން ވަރަށް މޮޅު ގުރުއާން ކިޔަވަން. އަދި ފަލާހު ޕްރީ ސްކޫލް ކުދިން މާ މޮޅުވާނެ. ރަމީޒްބެ އިނގޭ ފަލާހު ޕްރީ ސްކޫލްގަ އުޅޭ ކުދިން މޮޅުވާނެ ވަރު ގައިމުސް. އަޅެ ކިޔާދެވިދާނެތަ ގުރުއާން؟ ފައްޓާ. أعوذ بالله من الشيطان الرجيم. ކިޔާލަ. ރަމީޒްބެ ބުނިހެން ފަލާހު ކުދިން ވަރަށް މޮޅުވާނެ ގުރުއާން ކިޔަވަން ދޯ؟ ދެން އަދި އޮބެން އެހެން މަސައްކަތެއް އިނގޭ. މިއަދު ނެތް ސުވާލެއް. މިއަދު އޮތީ ހުސް މަސައްކަތް ހަމަ. އޯކޭތަ؟ އޯކޭތަ؟ ބުނެދޭންވީ މިހާރު މީ ވިސްނަނީ، ވިސްނަނީ. ކޮން ނަމެކޭ ބުނި ކިޔަނީ؟ އަނުމް. އަނުމް؟ އަނުމް ބުނެދޭންވީ ގޮތަކީ، އަނުމް ބަލާލަންވީ ޓަކިއާ މިހާރު ތިރި ފޯނުގެ، ފޯނު ހިފަހައްޓަން ހުރީ ކޮން އަތަކުން؟ ތިއްތި އަތުން. ތިއްތި އަތުން. އެއީ ކަނާތް ޔަގީންވެސް ދޯ؟ އެހެންވީމަ މިހާރު ފޯނު މިހެން ހިފަހައްޓަން ހުރެފަ، މިހެން ހަދާފަ ބަނޭ ބަލާލަންވީ، މިހެން އަނެއް އަތް ނަގާފަ، އަތުގަ ފަހަތުގަ އިނީ ކިތައް އިނގިލިތޯ؟ ވަރަށް އަވަހަށް ގުނާން ޖެހެނީ. 1، 2، 3، 4، 5. އަވަސް، އަވަސް، އަވަސް. އަވަހަށް ގުނާލަ. 5. 5. ރަމީޒްބެ އަޑު އިވިގެން ގުނަން ޖެހެނީ. މިސާލަކަށް، 1، 2، 3، 4، 5 އެގޮތަށް. އަލުން ގުނާލަ. 1، 2، 3، 4، 5. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ރަމީޒްބެ ހަމަ ޔަގީން މެތަމެޓިކްސް ވެސް ވަރަށް މޮޅުވާނެކަން. ހިސާބު އެއްޗިހި ހަދާތަ މީ ފާޑެއްގެ އެއްޗިހި މިހެން އެއްކޮށްފަ، މިހެން މިތަނަށް މީތި މިހެން ގެންގޮސް. ކީކޭ؟ މަދަހަ ކިޔާލަނީ. އަވަހަށް ކިޔާލަ. ފައްޓާ. މަންމަ ކިޔާނީ، މަންމަ ކިޔާނީ ބޮޑެތި ކުދިން ޕްރޮގްރާމްގަ. މިހާރު މީ ކުޑަކުދިން ޕްރޮގްރާމެއް ނޫން. މި ކުދިން މި ޕްރޮގްރާމް ކިޔާނީ ހުރިހާ ކުޑަކުދިން. މަންމި ކައިރި ބުނޭ ބޮޑު ކުދިން ޕްރޮގްރާމް ގުޅާފައޭ މަންމަ ކިޔާދޭނީ. އިނގޭ؟ މި ޕްރޮގްރާމް ކިޔަނީ ހުރިހާ ކުޑަކުދިންނެއްނު، މީ ކުޑަކުދިންގެ. އެންމެ ވިދާލި ނޫރުމެން ފެންނަނީ އަލިވި ޒަމާނެއް، ދުނިޔެ ސާފު ނިޝާން. އަދި އެއްފަހަރު. އިތުރު ރަސޫލާ ފާޅުވި ޠާހާ އެންމެ ވިދާލި ނޫރުމޭ. ފެންނަނީ އަލިވި ޒަމާނެއް ދުނިޔެ. ސާފު ޝާހް އާލަމާ އެންމެނޭ ރަޙުމަތުގެ ހިޔާ ދެއްވެވީ ޝާހް އިމާމާ ފާޅުވީ ދުނިޔެ އުޖާލާ ވީ އަލިން ހާ އުފާވެރި ހިތެއްގަ އިމިދެއްވީ ތިއަމާ. ވަރަށް، ވަރަށް މޮޅު، މާޝާﷲ، މާޝާﷲ. ރަމީޒް ބޭ ވެސް ނޭނގޭ ތަންކޮޅެއް ތިކީ. ރަމީޒް ބޭ އިނގޭނެ ހަމައެކަނި ކުޑަކުޑަ ތަންކޮޅެއް. ވަރަށް މޮޅު އިނގޭ. ރަމީޒް ބޭ ވަރަށް، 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 ވަރަށް އުފާކޮށްފިން. އެހެންމަ ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް ކިޔަމުން ރަމީޒް ބޭ ވަކިވެލާނަމޭ އިނގޭ. ކީކޭ ކިޔާނީ؟ ޢީދު މުބާރަކް. ކީކޭ ކިޔާނީ؟ ކީކޭ ކިޔާނީ؟ ޢީދު މުބާރަކް. ކިޔާލަބަ. ކިޔާލަ ޢީދު މުބާރަކް. އަންމަ ނޭނގެ. އެހެން ދެ، އޯކޭ، އެހެން ދެ ފަހުން ދަސްކޮށްލާތި އިނގޭ. އެހެން ރަމީޒް މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މާޝާﷲ، ވަރަށް މޮޅު ލޯބި ކުއްޖަކާ ދިމާވެގެން މިދިޔައީ. ރޯދަ ކުދިންގެ މި ޕްރޮގްރާމްގަ ބައިވެރިވާނެ މިކަހަލަ ބައިވަރު ލޯބި ލޯބި މަޖާ މަޖާ އުފާ އުފާ މޮޅު މޮޅު ކުދިންނަށް. އެހެންމަ ރަމީޒް ބޭ ބުނަނީ މީ ތި ކުދިންގެ ޕްރޮގްރާމެއް، ތި ކުދިންނަށްޓަކާ ގެނެވޭ ޕްރޮގްރާމެއް. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްލާމިކް ސްޓޫޑިއޯ މި ޕްރޮގްރާމް މި ގެންނަނީ. ހުރިހާ ކުދިން ވެސް ހަނދާން ކުރީމަ ރަމީޒް ބޭ މިހިރީ މިނިސްޓްރީ ތެރޭގަކަން. ފަހަރެއްގަ ބައެއް ކުދިންނަށް މީ ބޮޑެތި ކުދިންނަށް އަދި މީތި އޮޅެނީ ވެސް ބޮޑަށް. މީ ކުއްޖަކު ގުޅާފަ ބުނާ ރަމީޒް ބޭ ހުއްޓޭ ވީޓީވީގަ އެއްދުވަހު ހުރެފަ އަނެއްކާ ހުއްޓޭ މިނިސްޓްރީގަ. އެހެމަ ކިހިނެއްހޭ މި ލޮކްޑައުންގަ ބޭރަށް ނުކުންނާކަށް ނުވާނުހޭ. ރަމީޒް ބޭ މިހިރީ ހަމަ މިތާނގަ މިހާރު. ދެން ވީޓީވީން އޭތި ލައިވް ކުރާތީ ކުދިންނަށް ހީވަނީ އެތާ ތެރޭ ރަމީޒް ބޭ ހުންނަނީއޭ. ދޯ؟ އެހެންމަ ބޮޑެތި ކުދިންނަށް އަދި މާ ބޮޑަށް އޮޅޭ މިކަންތައް. އެހެންމަ ރަމީޒް ބޭ ހިތަށް އެރި މިއަދު މި ވާހަކަ ތި ކުދިން ކައިރި ބުނެދާނެ. ރަމީޒް ބޭ މިހިރީ ހަމަ މިނިސްޓްރީ ތެރޭގަ އިސްލާމިކް އެފެއާޒް ރޯދަ އައުމުގެ ވެސް ކުރީގަ އައި ގޮތަށް މިހިރީ. އަދި ވެސް ނުވެސް ދެވޭ. ކިހާ ގިނަ ދުވަހެއް ވެއްޖެ މިހާރު ދޯ؟ އެހެންމަ ހުރިހާ ކުދިން ވެސް ދެން މި ހާލަތުން ރަމީޒް ބޭ ހުރިހާ ކުދިން ބަދަލު ވޭތޯ ވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ކުރަން. ހުރިހާ ކުދިން ވެސް ދުޢާ ކުރަން ވާނެ ރަމީޒް ބޭމެންނާ ތި ކުދިންނާ ހުރިހާ ކުދިން ވެސް އަނެއްކާވެސް ބޭރަށް ނުކުމެގެން ކުޅެލަން އުޅެލޭ މިހެން ގޮސް ދުވެލާ ކުޅެލާ މަޖާކޮށްލާ މި ސްކޫލަށް ގޮސްލާ ކިޔަވާލާ މިސްކިތަށް ގޮސްލާ ނަމާދުކޮށްލާ މި ހުރިހާ ކަމެއް ވެސް ރަމީޒް ބޭމެންނަށް ކުރެވޭތޯ ހުރިހާ ކުދިންނަށް ކުރެވޭތޯ ވާނެ ނަމާދުގެ ފަހަތުގަ ވެސް ހުރިހާ ކުދިން ނަމާދު ނިންމާފަ ދުޢާ ކުރަން. އެހެންމަ ހުރިހާ ކުދިންގެ ތި ހާއްސަކޮށް ކުޑަކުދިން ކުރާ ދުޢާއަކީ ވަރަށް އަވަހަށް އިޖާބަ ކުރައްވާނެ. ހުރިހާ ކުދިން ވެސް އިންޝާﷲ ވަރަށް އަވަހަށް ވާނެ، ވަރަށް ގިނައިން ވާނެ ދުޢާ ކުރަން. އިންޝާﷲ. ކޮންމެއަކަސް މިއޮތީ އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ މިޝަލް. މިޝަލް. މިޝަލް ޓީވީގެ އަޑު މަޑުކޮށްލައްޗޭ އިނގޭ. މިޝަލް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާލެއިންތަ؟ މާލެ. މާލޭގެ ކޮން އަވަށަކުން؟ ވަރަށް އަވަސް، ވަރަށް އަވަސް. ކޮން އަވަށެއް؟ މާފަންނު. މާފަންނު. މިއަދު ހުސް މާފަންނު ކުދިންނާ ގުޅެން. މައްޗަންގޯޅިއަށް. އެހެން. ދެން އަނެއް މިޝަލްގެ އުމުރު ކިހާ ވަރެއް؟ 8. 8. އެހެންމަ މަސައްކަތް ހަވާލު ކުރުމުގެ ކުރީގަ އަދި އެބަ އެއް ވާހަކަ ރަމީޒް ބޭ އަހާލަން. އިނގޭ؟ ބުނެލަ. މިހާރަކަށް އައިސް ރަމީޒް ބޭ ވަރަށް ގިނަ ކުޑަކުދިން ކައިރި ދައްކާ ވާހަކައެއް މީ އިނގޭ. އެއީ ވަރަށް އަވަހަށް ބުނެލަދޭންވީ މާފަންނުގެ ކުރީ ޒަމާނުގަ އޮންނާނެ ހަތަރު އަވަށް. އިނގޭ؟ މިހާރު ހަ އަވަށް އޮވޭ. ކުރީގަ އޮންނާނެ ހަތަރު އަވަށް. އެއީ ހެންވޭރާ، ގަލޮޅާ، މައްޗަންގޯޅިއާ، މާފަންނާ. ކުރީ ޒަމާނުގެ މީހުން މިހާރުވެސް ބޭނުންކުރޭ ކޮންމެ އަވަށަކަށް ހުންނާނެ ވަކި ކުލައެއް އެހެން ޚާއްޞަކޮށްފަ. އެ ކުލަތައް ކިޔާދީފާނެތަ ވަރަށް އަވަހަށް؟ މިސާލަކަށް ހެންވޭރާ. ހެންވޭރާ ކޮން ކުލައެއް؟ މައްޗަންގޯޅި ގްރޭ. މައްޗަންގޯޅި ގްރޭ. ވަރަށް ރަނގަޅު. ދެން ހެންވޭރު؟ އަވަސް، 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 އަވަސް. ގްރީން. ނޯ، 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 އެއާ ޖެހިގެން. ބްލޫ. ބްލޫ. ދެން ގަލޮޅު؟ ދެންމެ ބުނި؟ ގްރީން. ގްރީން. ޔެސް. މާފަންނު؟ ޕިންކް. ޕިންކް. ވަރަށް ރަނގަޅު. އިނގޭ، މިހާރު މީޗި އެބަޖެހޭ ހުރިހާ ކުޑަކުދިން ދަސްކުރަން. އެހެންވެގެން ރަމީޒު މި ކިޔާދެނީ. މިހާރު ދެން އޮތީ ދެ ކުލަ ނުދެވި އޮތް ދެތަން، އެއީ ހުޅުމާލެއާ މި ވިލިމާލެއާ. ދެން އެއީ އަނެއް މިހާރު ކުރީ ޕްރޮގްރާމުގެ ކުއްޖަކު ދީފަ އޮތީ ހުޅުމާލެއަށް ކަޅުކުލަ، ވިލިމާލެއަށް ރަތްކުލަ. ދެން ރަމީޒުބެ އެހެން ކުލައެއް ދެވެންދެން ރަމީޒުބެ އެހެން ކިޔާނީ ދޯ؟ ދޯ، ރަސްމީކޮށް މިވެނި ސަރުކާރުން ފަރާތުން އެކަން ކުރާނީ، ބޮޑެތި ކުދިން އެކަން ކުރާނީ، ރަމީޒުބެ ޕްރޮގްރާމްގަ އެހެން ކިޔާދޭކަސް ދޯ؟ މިކަންތައް ހަނދާން ކުރޭތި އިނގޭ މި އެއްޗިތައް. ކޮންމެ އޭރު ކުރީ ޒަމާނުގަ އޮންނާނީ ހަތަރު އަވަށޭ، ހަތަރު އަވަށަށް ހަތަރު ކުލަ އޮންނާނީއޭ، ހެންވޭރަށް ނޫކުލައޭ، ގަލޮޅަށް ފެހިކުލައޭ، މައްޗަންގޮޅިއަށް އަޅިކުލައޭ، މާފަންނަށް ފިޔާތޮށި ކުލައޭ، މިގޮތަށް ހަނދާން ކުރަންވާނެ. އިނގޭ؟ ލައްބަ. އޯކޭ، ދެން އޮތީ މަސައްކަތް. ތައްޔާރުތަ؟ ލައްބަ. އޯކޭ، މަސައްކަތް. މިއޮތީ، ރެޔަކާ ދުވާލު އޮންނަނީ ކިތައް ގަޑިއިރު ހެއްޔޭ؟ 12 ގަޑިއިރު ހެއްޔޭ، 24 ގަޑިއިރު ހެއްޔޭ، 38 ގަޑިއިރު ހެއްޔޭ؟ ރެޔަކާ 24 ގަޑިއިރު. އެއަށްވުރެން ހަމަ އިތުރަށް ނުކުރެވޭނެ. އަޅެ ބަލާލަން އިނގޭ. 24 ގަޑިއިރު. 24 ގަޑިއިރު ދޯ؟ މިޝަލް. މިޝަލް؟ ލައްބަ. 24 ގަޑިއިރު ރެޔަކާ ދުވާލު އަންނައިރު އޭގެ ތެރެއިން ކިތައް ގަޑިއިރު މިޝަލްއަށް ނިދޭނެ؟ ރަމީޒްބެ ކާރި ބުނަންތަ ވަރަށް އުފާވެރި ވާހަކައެއް؟ މާޝާﷲ، ބުނެބަ އަވަހަށް. ހަތިމު ވެސް ވެއްޖެ. އައްލާހު އަކްބަރު، މާޝާﷲ، މާޝާﷲ. ހަތިމު ނިންމާލި މިއަދު ދޯ؟ އެހެންމަ ދެން އަދި އޮވޭ ތިން ދުވަސް ބާކީ. އެހެންމަ އަދި ތިން ފޮތް ކިޔާލެވޭތޯ ވެއްޖެ. ރޯދަ މަސް ނިމުމުގެ ކުރިން ހަތިމެއް ހުސްކޮށްލި. މާޝާﷲ، މާޝާﷲ. ވަރަށް، ވަރަށް އުފާކޮށްފި ރަމީޒްބެ. މި ޕްރޮގްރާމްގަ އެންމެ ގިނައިން ދައްކާ ވާހަކަޔަކީ ތީ. އިންޝާﷲ ތީގެ ބަރަކާތާ، ތީގެ ރަޙްމަތާ ހުރިހާ އެއްޗެއް ތީގަ މިޝަލްއަށް އިންޝާﷲ ﷲ ދެއްވާނެ. އަދި ތިޔައީ މިޝަލްގެ ފަރާތުން ޤަބޫލު ކުރަނިވި ހަތިމެއް ކަމުގަ އަދި ތިޔަ ޢަމަލަކީ މިޝަލްގެ ކަނާތު ފަރާތުގަ، ކަނާތު ކޮނޑުގަ ލިޔުއްވާނެ ހެޔޮ ޢަމަލެއްގެ ގޮތުގަ ވުމަށް ރަމީޒްބެ ދުޢާ ކުރަން. ހުރިހާ ކުދިން ވެސް އާމީން ކިޔަންވާނެ. އާމީން. ވަރަށް، ވަރަށް އުފާކޮށްފި. މިޝަލް އެހެންމަ ދެން އިތުރަކަށް މިޝަލްއަކަށް ވާހަކައެއް ނެތް، ސުވާލެއް ވެސް. ތިކަން ކުރިން އިނގުންނަމަ ދޯ ރަމީޒްބެ ހަމަ ދުވެލާފަ ދާނަމޭ ތިގޭ ކައިރިއަށް. މިކަމަކު ދެން ނުކުމެވޭނެ މިތާކުން ދޯ. މިޝަލް ވަރަށް އުފާކޮށްފި ރަމީޒްބެ އިނގޭ. ވަރަށް ވަރަށް ލޯބިވޭ ތިކަހަލަ ކުދިން ދެކެ ރަމީޒްބެ އިނގޭ. އެހެން މިޝަލް މިވަގުތަށް ވަކިވެދާނެ. ހުރިހާ ކުދިންނަށް ރަމަޟާން މުބާރަކް. ދެން މިހާރަކު ނެތް ކިޔޭކަށް ދޯ. އެހެންމަ ޢީދު މުބާރަކް. ޝުކުރަން. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. އޯކޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. މުބާރަކް. ވަރަށް ރަނގަޅު އިނގޭ. ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމް ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް. މިހާރު މިއޮތީ ގާތްގަނޑަކަށް 15، 17 ވަރަކަށް މިނެޓަށް އައިސް ޕްރޮގްރާމް ނިންމާލަން. އެހެންވީމަ އަދި ގާތްގަނޑަކަށް ތިން ވަރަކަށް ހަތަރު ވަރަކަށް ކުދިންނާ ގުޅޭނެ ކަމަށް ރަމީޒް އުއްމީދު ކޮށްފަ، އެސްއެމްއެސް ކޮށްލާނެ ގޮތް މި ހަނދާން ކޮށްދެނީ 7924881 ނަންބަރު ފޯނަށް. ނަމާ އުމުރު ޖަހާލާ. ދެންމެގެ ރަމީޒްބެ ދިމާވެގެން މިދިޔައީ މާޝާﷲ ރަމީޒްބެ ވަރަށް ބޮޑު ސަޕްރައިޒަކާ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ގެނެސްދިން ކުއްޖަކާ މިޝަލް. މިޝަލްގެ އަމަލުގަ ބަރަކާތް ލައްވާނެ އިންޝާﷲ. އަދި މިޝަލްއަކީ ކިތަންމެ ބޮޑު ވިޔަސް އޮފީހެއްގަ ދިޔަސް، އަދި ކިތަންމެ ބޮޑު މަސައްކަތެއް ކުރިޔަސް، އޮފީހެއްގެ ވެރިޔަކަށް ވިޔަސް، ކިތަންމެ އަދި ދުނިޔޭގެ ވެރިޔަކަށް ވިޔަސް، ކޯޗެއް، ރާއްޖޭގެ ވެރިޔަކަށް ވިޔަސް، މިޝަލްއަކީ އެގޮތަށް ޤުރުއާނަށް ވަރަށް ކަމޭ ހިތާ، ޤުރުއާން ކިޔަވާ، ޤުރުއާން ކިޔަވަދޭ ކުއްޖަކަށް ވާނެ ކަމަށް ރަމީޒްބެ އުއްމީދު ކުރަނީ. އެކަހަލަ ވެރިއެއް ރަމީޒްބެ ބޭނުންވަނީ އިންޝާﷲ ކުރިއަށް އޮތް ތާނގަވެސް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ވަރަށް މި މިޝަލް ކަހަލަ ރަނގަޅު ކުއްޖަކަށް ވޭތޯ މަސައްކަތް ކުރަންވާނެ. ހުރިހާ ރަމީޒްބެ އިނގޭ އެހެން ކުދިން ނުބުންޏަސް އެހެން ކުދިން ވެސް ވަރަށް ބޮޑަށް ޤުރުއާން ކިޔަވާނެކަން. އެކަމް އުފާވެރި ކަމަކީ މިޝަލް ދެން މިއަދު މި ނިންމާލި އަވަހަށް މިހާރު ރޯދަމަސް ނިމުމުގެ ކުރީގަ ހަތިމު ހުސްކޮށްލީމަ. މާޝާﷲ. ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ކުދިންނަށް ވެސް. ރަމީޒްބެ އެހެންވެގެން ޕްރޮގްރާމްގަ އަބަދު ހަނދާން ކޮށްދެނީ މި ޕްރޮގްރާމްގަ ޤުރުއާންގެ ވާހަކަ އަބަދު ދެކެވެނީ ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން މި ޕްރޮގްރާމް ގެނެވޭތީ، ރަމަޟާން މަހަކީ ޤުރުއާނަށް ޚާއްޞަ މަހަކަށް ވާތީ، މި ދެ ޚާއްޞަ ގުޅުވާލެވޭނީ ރަމީޒްބެ މި ވާހަކަ ގިނަގިނައިން ދެއްކީމަ. އެހެންވީމަ ޚާއްޞަކޮށް ރަމީޒްބެ ޕްރޮގްރާމްގަ އަބަދުވެސް ހަނދާން ކޮށްދެނީ ޤުރުއާން ކިޔަވާ ވާހަކަ. އެއީ ވަރަށް ވަރަށް ބޮޑު ބޭނުމެއްގަ. އެއީ ބޭނުމަކީ ތިކުދިން މި ޕްރޮގްރާމް މެދުވެރިކޮށް ނުވަތަ ޕްރޮގްރާމު ހަނދާން ވެގެން ޤުރުއާން ކިޔަވައިފިޔާ ރަމީޒްބެއަށް ވެސް ބައިވަރު ސަވާބު ލިބޭނެ، މިތާ ތިބޭ ކުދިންނަށް ވެސް ސަވާބު ލިބޭނެ، މި މުންނާރު ޗެނަލް ކުދިންނަށް ވެސް ލިބޭނެ، ވީޓީވީ ކުދިންނަށް ވެސް ލިބޭނެ. ހުރިހާ ކުދިންނަށް ވެސް ތިކުދިންގެ ތި އަމަލުގަ ބަރަކާތް، ތިކުދިން ކުރާ އަމަލުން އެއްވެސް އެއްޗެއް އުނި ނުވާ ގޮތަށް، ހުރިހާ އަނެއް ބަރަކާތެއް ތިކުދިންނަށް ލިބޭ ގޮތަށް، އުނި ނުވާ ގޮތަށް ރަމީޒްބެމެންނަށް ވެސް އޭގެ ސަވާބު އިންޝާﷲ ލިބޭނެ. އެހެންވެގެން ރަމީޒްބެ އެ ވާހަކަ އެހާ ގިނަ މި ދެއްކެވެނީ ތިކުދިންނަށާ ހުރިހާ ކުދިންނަށް ފައިދާއަކަށްޓަކާ. ކޮންމެއަކަސް މިއަދުގެ އެހެން ކުއްޖަކާ މިހާރު މިހިރީ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ރިފްޤާ. ރިފްޤާ. ރިފްޤާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މައްޗަންގޯޅި. މައްޗަންގޯޅިން. ދެންމެގަ ރަމީޒްބެ ދިމާވި މައްޗަންގޯޅި ކުއްޖަކާ، އަނެއްކާވެސް މި ދިމާވި މައްޗަންގޯޅި ކުއްޖަކާ. މީ ރަމީޒްބެ ކުރާނެ ސުވާލެއް ސުވާލު ކުރުމުގެ ކުރީގަ އިނގޭ، މި ބުނި ރަސްމީ ސުވާލު ހަމަ ކުރީގަ. އެކަމު މީގެ ޖަވާބު ދޭންޖެހެނީ ބަރާބަރު 2 ސިކުންތު ތެރޭގަ. މިހާރު 2 ސިކުންތުގެ ދިގުމިން ކިޔާދެންތަ؟ އެކެއް، ދޭއް، ނިމުނީ. އެހާ ކުޑަ ވަގުތުކޮޅެއް ތެރޭ މީގެ ޖަވާބު ދޭންވާނެ. އިނގޭ؟ އުމުރު ކިހާވަރެއް؟ 8. 8. އެހެން ވެއްޖެއްޔާ ހަމަ ޔަގީން ދޭންވާނެ. އިނގޭ؟ މިސާލެއް އެކެއް، ދޭއް، ނިމުނީ. އެހާ ކުޑަ ވަގުތުކޮޅެއް މި ލިބެނީ. އިނގޭ؟ ވަރަށް ތައްޔާރުވެއްޗޭ. އަދި އެއްފަހަރު ވަގުތުކޮޅު ކިޔާދޭނަން. އެކެއް، ދޭއް، ނިމުނީ. އެ ދޭތެރޭގަ ޖެހޭނެ ޖަވާބު ދޭން. އިނގޭ؟ ތައްޔާރުތަ؟ ލައްބަ. އޯކޭ. ބުނެދޭންވީ މައްޗަންގޯޅީގަ ހުންނާނީ ކޮން ކުލައެއް؟ އެކެއް، ދޭއް، ނިމުނީ. އެކެއް، ދޭއް، ނިމުނީ. ގްރޭ. އެހެންވީމަ 4 ސިކުންތުން ގާތްގަނޑަކަށް ތި ޖަވާބު ދެވުނީ. އިނގޭ؟ އެއަށްވުރެން އަދި އަވަހަށް ޖަވާބު ދޭތޯ މަސައްކަތް ކުރަންވާނެ. އޯކޭ. ދެން މިއޮތީ އަސްލު ސުވާލު. އިނގޭ؟ ކުރިން އެދީ އަސްލު އަނެއް ފުރަތަމަ ސުވާލު. ކުއްޖެ ދެވަނަ ސުވާލު. މީ ފުރަތަމަ ސުވާލު. އޯކޭތަ؟ ލައްބަ. އޯކޭ، ތައްޔާރު. މިއޮތީ މެންދުރު ނަމާދު ކުރެވޭނީ ކޮން އިރަކު ހެއްޔޭ؟ ރޭގަނޑު ހެއްޔޭ؟ މެންދުރު ހެއްޔޭ؟ ފަތިހު ހެއްޔޭ؟ މެންދުރު. މެންދުރު. އަޅެ ބަލާލަން ރަމީޒްބެ އިނގޭ. ރަނގަޅު، މެންދުރު. ވަރަށް ރަނގަޅު ޖަވާބު. އިނގޭ، ދެން އަދި ރަމީޒްބެ މި ސުވާލު މި ގެނައި ސަބަބު އަދި ރަމީޒްބެ މި ކިޔާ މިދަނީ. އިނގޭ، ރަމީޒްބެ ކޮންމެ ދުވަހަކުވެސް މިގޮތަށް ސުވާލެއް ގެނެސް، އެހެން ބޭނުމެއްގަ މި ގެންނަނީ. އިތުރު ވާހަކައެއް ދައްކާލުމެއްގެ. މިސާލަކަށް މެންދުރު ނަމާދު ކުރެވިދާނެ އެހެން ވަގުތެއްގަ، އަސުރު ވަގުތެއްގަ. އެއީ ކިހިނެއް ވެގެން؟ ހަމަ ޞައްޙަވެސް ވާނެ. މެންދުރު ނަމާދު އަސުރު ގަޑީގަ ކޮށްފިޔާމު ހަމަ ޞައްޙަވޭ. އެއީ ކޮން ހާލަތެއް؟ ހާލަތެއް އައިސްގެން މިހެން ވާނެ. އެނގިދާނެތަ ބުނަން؟ މެންދުރު ނަމާދު ހަމަ އަސުރު ނަމާދުގެ ވަގުތުގަ. ނިދިއްޖިއްޔާ. ނިދިއްޖެއްޔާމު ވެސް ކުރެވިދާނެ. ދެން އެއިންނު އަސްލު ރަމީޒްބެގެ ބޭނުމަކީ. އިނގޭ، ދެން ނިދިއްޖެއްޔާމު ދެން ހަމަ ހޭލާއިރަށް ވަރިހަމަ އިޝާ ނަމާދު ވަގުތުގަ ހަމަ ކުރަންވީ. އެކަމަކު މި ބުނާހެން ހަމަ ރަސްމީކޮށް ހަމަ އިޝާ މި ގަސްތުގަ ހަމަ ހޭލާވެސް ހުރެފަ، ހަމަ މި ބައްޔެއްވެސް ނުވެ، ހަމަ ހުރި ގޮތަށް ހުރެފަ، އަސުރު ނަމާދު ގަޑީގަ މެންދުރު ނަމާދު ކޮށްލަން ފުރުސަތެއް އޮވޭ. އެ ނަމާދުވެސް ހަމަ ޞައްޙަވޭ. އެއީ ކޮން ހާލަތެއް؟ ހަނދާން ނެތުން. ނޫ، ހަނދާންވެސް ހުރި. މި ވާހަކަ ގެންނަމެގެ ރަމީޒްބެ އެ ސުވާލު ހެދީވެސް. އިނގޭތަ؟ އެއީ ކޮން ހާލަތެއްކަން؟ މިސާލަކަށް، އިނގޭ، މިހާރު މި ކިޔާދެނީ އޭގެ ޖަވާބު. މިސާލަކަށް ރަމީޒްބެ ދެން މިކަންތައް މި ނިމުނީޔޯ. ދެން ބޭރަށް މިހެން ނުކުމެ މިހެން ދެން ރަމީޒްބެ ދިޔަޔޯ ދަތުރެއްގަ، ވަރަށް ދުރު ތަނަކަށް ދަތުރަކަށް ގޮއްސަ ދަތުރުވެރިޔާ ކުރެވިދާނެ ގޮތަށް. ދެ ނަމާދު އެއްކޮށް ކުރެވޭނު. ކުރާއިރު ހަމަ އަސުރު ނަމާދު ގަޑީގަ މެންދުރު ނަމާދުވެސް ކުރެވޭނެ. އެ ދެ ނަމާދު އެއްކޮށް. ގަސްރުކޮށް، ޖަމުޢުކޮށް. އެއްކޮށް، ކުރުކޮށް. ދޯ؟ އަދި ހީވަނީ އެ ފިލާވަޅު ނުނަގާދޭނެހެން ގްރޭޑް 8 އަދި 3، 4ގަ އަދި ހިއެއްނުވޭ އެ ފިލާވަޅު ނަގާދޭނެހެނެއް. ކޮންމެއަކަސް މި މައުލޫމާތު ކުރިން އެނގިފަ އޮންނަން ވާނެ. އިނގޭ؟ ދަތުރުވެރިންގެ ނަމާދަކީ ވަރަށް މުހިއްމު ނަމާދެއް. ދަތުރުވެރިންނަށް ހުންނަ ލުއިތަކާ މި ހުރިހާ އެއްޗެއް ޖެހޭނެ ހޯދާ ބަހައްޓަން. އިނގޭ؟ އޯކޭ؟ ލައްބަ. އޯކޭ، އެހެންވީމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. ވަރަށް ރަނގަޅު. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ ޚާއްޞަކޮށް ތިޔަ ހުރިހާ ކުދިންނަށް ޚާއްޞަކޮށްގެން ގެނައި ޕްރޮގްރާމެއް. ތިޔަ ހުރިހާ ކުދިން ވެސް މި ޕްރޮގްރާމް ބަހައްޓާ ގާތްކަމަށްޓަކާ ރަމީޒްބެ އަބަދު އަބަދު މި ވާހަކަ ހަނދާން ކޮށްދެން. ތިޔަ ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އަދި ޚާއްޞަކޮށް މި ޕްރޮގްރާމް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރާ ބައިވަރު ކުދިންތައް އުޅޭ. މިނިސްޓްރީ އިސްލާމިކް އެފެއާޒްގެ ސްޓޫޑިއޯއިން ވެސް އެހާ ބޮޑު މަސައްކަތެއް ކުރޭ. އަދި ވީ ޗެނަލުން އެހާ ބޮޑު މަސައްކަތެއް ކުރޭ. މުންނާރު ޗެނަލުން އެހާ ބޮޑު މަސައްކަތެއް ކުރޭ. ހަމަ ތި ކުދިންނަށްޓަކާ. މި ހާލަތުގަ ތި ކުދިން ގޭގަ މިހެން ތިބެދާނެތީ އެ ކުދިން ވެސް ދެރަވެގެން ހުރިހާ ކުދިން ވެގެން ތި ކުދިންނަށް ގެނެސް މިދެނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން. އެމަ ރޯދަ ނޫނަސް ރޯދަ ހިފާ ހިތްވިޔަސް އެއީ ތި ކުދިންގެ ޕްރޮގްރާމެއް މި. އެމަ ރަމީޒްބެ އަނެއްކާވެސް ހަނދާން ކޮށްދޭނަން އެސްއެމްއެސް ކޮށްލާއިރުގަ މިހާރު އަދި އޮބެ 10 ވަރަކަށް މިނެޓް. އެހެންވީމަ ދެ ކުދިންނަށް އެންމެ މަދުވެގެން ރަމީޒްބެ މި އުއްމީދު ކުރަނީ ގުޅޭނެ ކަމަށް. އެހެންވީމަ އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ 702-48881 ނަންބަރު ފޯނަށް. މިހާރު މިއޮތީ އަނެއްކާވެސް ރަމީޒްބެ ހަނދާން ކޮށްދޭ ވަގުތު އައިސް އީދު ދުވަހުގެ ޕްރޮގްރާމްގެ ވާހަކަ. އީދު ދުވަހުގެ ޕްރޮގްރާމަށް ހުރިހާ ކުދިން ވެސް މި އީދު ނަމާދު ނިންމާލާފަ، ސައިބޯލައިގެން، ކައިގެން، މެންދުރު ކައިގެން، ވަރަށް ހަމަޖެހިލައިގެން ކުޑަކޮށް ނިދާލިޔަސް އޯކޭ. އަސުރު ކޮށްލައިގެން ހަމަ ނިމޭ ގޮތަށް އަވަހަށް ވަރަށް އަވަހަށް ރަމީޒްބެ ވެސް އެދުވަހު ދާނީވެސް، އަސުރަށް ދާނީވެސް ރެޑީ ވެލައިގެން މިގޮތަށް ތިއްތި ވެލައިގެން ދާނީވެސް. ގޮސް ހަމަ ވަގުތުން ހަމަ ސަލާން ދޭއިރު ޒިކުރު ކޮށްލާ ނިމިގެން އަވަހަށް އަންނާނީ ޓީވީ ކައިރިއަށް. އޭރުން އަންނާނެ އީދު ދުވަހު ތިޔަ ކުދިންނަށް ޚާއްޞަ ޕްރޮގްރާމް. އެއީކީ ރޯދަ ކުދިން ޕްރޮގްރާމެއް ނޫން. ދެން އީދު ދުވަހު ނާންނާތާ ރޯދަ ވާހަކައެއް ދޯ. އެހެންވީމަ އެދުވަހު އަންނާނީ ކޮންމެސް އެހެން ނަމެއްގަ. މާދަމާ އިންޝާﷲ ރަމީޒްބެ ހީވަނީ އޭގެ ނަން އަންނާނެ ހެރަ މި މާހިރުބެމެން އެބަ ހޯދާ މިހާރު މޮޅު ނަމެއް ކޮންމެއަކަސް. އެހެންވީމަ މާދަމާ އިންޝާﷲ ރަމީޒްބެ ބުނެސްދޭނަން އޭގެ ނަން. ހައްތާވެސް ކާރި ކޮށްލާ ތި ކުދިން ކާރި ބުނަން ވެގެން ދެން މި ރަމީޒްބެ އެ ވާހަކަ މި ބުނެދީ ދެން ޕްރޮގްރާމް އޮންނާނެ ވާހަކަ މި ބުނެދީ ތި ކުދިން ތައްޔާރުވާން ވެގެން. އެއީ ތި ކުދިން އެބަ ޖެހޭ މިސާލަކަށް މި ކާޑެއް ވެސް އެބަ ހަދަން ޖެހޭ. ދެން މިހެން ބައިވަރު މަސައްކަތް ކުރަން ޖެހެންޏާ ޖެހޭނެ ކުރިބައި ވާހަކަ ބުނެލަން ދޯ. އެހެންވެގެން ރަމީޒްބެ އަދި ދެ ދުވަސް އޮތީމަ މި ބުނަނީ ތި ކުދިން ކާރީގަ އީދު ކާޑު ހަދަން ކޮންމެސް ހަނދާން ނައްތާނުލާތި. އިނގޭ؟ ކޮންމެއަކަސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. ހަލޯ، ކޮން ކުއްޖެއް؟ މާކިން. މާކިން. މާކިންގެ އުމުރަކީ ކިހާވަރެއް؟ 6. 6. އެހެންވީމާ މާކިން ހަދަންވީ ގޮތަކީ، މާކިން ކޮން ސްކޫލަކަށް ދަނީ؟ ރެހެންދި ސްކޫލް. ރެހެންދި؟ ރެހެންދި ސްކޫލް އެއީ ހުޅުމާލެ ދޯ؟ އޯކޭ. އެހެންވީމާ ރެހެންދި ސްކޫލަށް ދާ މާކިންނަށް ރަމީޒްބެ މިހާރު ދައްކާލާނެ ފޮޓޯގަނޑެއް އިނގޭ. މީތި ވަރަށް ބޮޑަށް ވިސްނާފަ ފުރަތަމަ ޖެހޭނީ މާކިން މަސައްކަތް ކުރަން އިނގޭ. މާކިން މަސައްކަތް ކޮށްލަން ގާތްގަނޑަކަށް މިހެން އިރުކޮޅެއް ވީމަ ދެން ނޭނގިއްޖާމަ ރަމީޒްބެ ކުޑަކުޑަ ހިންޓެއް ދޭނަން އިނގޭ. ރަމީޒްބެ ދައްކާލާނެ ފޮޓޯގަނޑެއް ދައްކާފަ ދެން ހަދަންވީ ގޮތް ބުނާނީ. އޯކޭތަ؟ ބައްޕާ. ތައްޔާރުތަ؟ އޯކޭ. މިހާރު ދައްކާ. މިއޮތީ އެންމެ ކުއްޖެއް. މި ކުއްޖާ މި ހިތަށް އަރަނީ ކޮބާބާއޭ މަގޭ ހިޔަނި އަޅެ މިތަނުން. ބައިވަރު ހިޔަނިތަކެއް އެބަހުރި. އެ ކުއްޖާގެ ހިޔަނި ކޮބާ އެތަނުން ކޯންޗެއް އޮތީ؟ ރާގަތަ ނޫނުގަ ހާގަތަ ޝާވިޔަނީގަތަ؟ ހާ. ހާގަ. އެ ކުއްޖާގެ ހިޔަނި އޮތީ. އެ ކުއްޖާ އެންމެ ވައްތަރު. ހިޔަނި އަބަދުވެސް އެ ކުއްޖާ. ޝަވިޔަނި. ޝަވިޔަނި. ޔަގީން. އަދި ބަލާލަބަލަ. ރަމީޒްބެ ސަބަ ހީވޭ މިހާރު ޝަވިޔަނި. އާ، ރަނގަޅު، ރަނގަޅު. ޝަވިޔަނި، ޝަވިޔަނި، ޝަވިޔަނި. ޝަވިޔަނި، ޝަވިޔަނި ހަމަ. ދޯ؟ މާޝާﷲ. ވަރަށް މި ކީކޭ ހިތަށް އެރީ ދެންމެ ބައިވަރު ހިޔަނިތަކެއް މިހެން ފެންނަ ހުންނަ ކޮބާބާއޭ އަނެއްކާ ހިޔަނި ކުޑަކޮށް އޮޅުނުތަ؟ ލައްބަ. އޮޅުނު ދޯ؟ އެހެންވެ ރަމީޒް ބުނީ ވަރަށް ވިސްނާލަން ވާނެ މިކަހަލަ އެއްޗެއް އަދި ކުރެން އޮތްތާނގަ އައިސްދާނެ އަދި އެބަ ދެ ދުވަސް ދޯ؟ އެހެންވެ ވަރަށް، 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 ވަރަށް ވިސްނައްޗޭ އިނގޭ. އީދު ދުވަހު ކޯއްޗެއް ހަދިޔާއަކަށް ލިބެން އެންމެ ބޭނުންވަނީ؟ އޭރުން ފަހަރެއްގަ ބައްޕަ ދިޔަސް ފާނެ ކަންނޭނގެ. އަވަހަށް ބުނެބަލަ. ކޯއްޗެއް ބޭނުންވަނީ؟ ހެދުމެއް. ހެދުމެއް. ކޮން ކުލައެއްގެ ހެދުމެއް އެންމެ ރީތި؟ ރެޑް. ރެޑް. ރަމީޒްބޭގެ ފޭވަރިޓް. އެހެންވެ ރަމީޒްބޭސް ބަލާނަން އީދު ދުވަހު ރެޑް ހެދުމެއް ލިބޭތޯ ލާން. އޯކޭތަ؟ އޭރުން ދެކުދިން ތިބޭނެ ރެޑް ހެދުން ލައިގެން. ދެކޮޅުގަ މިހެން ފޯނު ވާހަކަ ދައްކާލަން. ދޯ؟ ރަމްޟާން މުބާރަކް. ރަމްޟާން މުބާރަކް. އީދު މުބާރަކް ކިޔާލަން ވާނެނު. އީދު މުބާރަކް. އީދު މުބާރަކް. ރާގަ ޖަހާނީ ކޮން ފިއްޔެއް؟ އީދު މުބާރަކް. އީދު މުބާރަކް. އަބަފިލި. އަބަފިލި. ވަރަށް މޮޅު، މާޝާﷲ. އެހެންވީމަ އީދު މުބާރަކް ކިޔާލަ. އީދު މުބާރަކް. ކިޔާލަ. ކިޔާ. އީދު މުބާރަކް. ކިޔާއިރު ކުޑަކުޑަކޮށް އުޅެނީ ދޯ؟ އޯކޭ، މައްސަލައެއް ނެތް އެކަމެއް. އެކަމް ފަރިތަކޮށްލާތި. އީދު މުބާރަކް. އީދު މުބާރަކް. އީދު މުބާރަކް. ވަރަށް، ވަރަށް މޮޅު އިނގޭ. އެހެންވީމަ ރަމީޒް މިވަގުތަށް ވަކިވެދާނަން އަދި އެއްކުއްޖަކާ ގުޅާލެވޭތޯ އިނގޭ. ވަރަށް އަވަސްކޮށްލާފަ. އޯކޭ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރޯދަ ކުދިންގެ ގާތްގަނޑަކަށް ބުނަންޏާމު 26 ޕްރޮގްރާމް މިއަދު މި ގެނެސްދެވުނީ. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އަދި އެއްކުއްޖަކާ ގުޅާލެވޭތޯ މަސައްކަތް މި ކުރަނީ މިއަދުގެ މި ޕްރޮގްރާމްގެ އެންމެ ފަހު ބައިވެރިޔާ، 26 ވަނަ ޕްރޮގްރާމްގެ ބައިވެރިޔާއާ އެންމެ ފަހު ބައިވެރިޔާ ގުޅާލެވޭތޯ. އޭ ކުރީގެ ރަމީޒް އަނެއްކާވެސް ހަނދާން ކޮށްދޭނަން. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށް ލޯބި ލޯބި ތުއްތު ތުއްތު ރޯދަ ރޯދަ ކުދިންނަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް މި ގެނެސްދެނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްލާމިކް ސްޓޫޑިއޯއިން. ރަމީޒްބެ މިހިރީ މިތަނުގަ. އެހެންވީމަ އެ ވާހަކަ ރަމީޒް ކުޑަކުޑަކޮށް ބުނެލަން ޖެހޭ. އެހެންވީމަ ހުރިހާ ކުދިންވެސް މާދަމާވެސް ހަމަ މެސެޖް ކޮށްލާނެ މި ނަންބަރަށް. ޚާއްޞަކޮށް ތިކުދިން އީދު ކާޑުގެ ފޮޓޯ ނަގާފަވެސް ހަމަ ފޮނުވާލާނެ މީގެ ވައިބަރ ނަންބަރަށް. އެއީ 7924881 ނަންބަރު ފޯނަށް ތިކުދިން ވައިބަރ ކޮށްލާނީ ތިކުދިން އީދު ކާޑުގެ ފޮޓޯގަނޑު. އޭރުން އިންޝާﷲ އީދު ދުވަހުގަ 4 ޖަހާއިރު އޮންނަ ޕްރޮގްރާމްގަ ރަމީޒްބެ އެ ފޮޓޯ ހުރިހާ ކުދިންނަށް ފެންނާނެ ކަހަލަ ގޮތަކަށް އިންޝާﷲ ރަމީޒްބެ ދައްކާލެވޭތޯ ބަލާނެ. އެމަ ހުރިހާ ކުދިންނަށް މި ރަމީޒު އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ ކަމަށް. އަނެ މިސާލަކަށް ރަށުން ބޭރުގަ ކުއްޖެއް ހުރީ، ނޫނީ އެހެން ގެއެއްގަ ކޮންމެސް ތިމާގެ ކުއްޖެއް ހުރީ، އެކަހަލަ ހުރެއްޖިއްޔާމު އެ ކުއްޖާއަށް ވެސް މެސެޖް ލިޔެވިދާނެ. ނޫނީ ރަމީޒްބޭމެންނަށް ވެސް މެސެޖް ލިޔެލެވިދާނެ. ނޫނީ މުޅި ރާއްޖެ ވެސް މެސެޖް ލިޔެވިދާނެ. ކޮންމެއަކަސް 26 ވަނަ ޕްރޮގްރާމްގެ އެންމެ ފަހު ބައިވެރިޔާ މިހާރު މިހިރީ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ކެނޑިފަ ހުރި. ރަމީޒްބެ ހީވަނީ އަދި ވަގުތުކޮޅެއް އޮވެއްޖިއްޔާ މަސައްކަތް ކޮށްލާނެ އެކޮޅުން ގުޅާލެވޭތޯ އިނގޭ. ރަމީޒްބެ ބަލާނީ ހަމަ ކިތަންމެ ކުޑަ ވަގުތެއް އޮތަސް ކުއްޖަކާ ވާހަކަ ދައްކާލެވޭތޯ، ކުއްޖަކަށް އިނާމެއް ދެވޭތޯ އިނގޭ. ކޮންމެއަކަސް ޕްރޮގްރާމްގެ ވާހަކަ ރަމީޒްބެ ފަހުން ވަގުތު ނުލިބިދާނެތީ މިހާރު ބުނެލާނަން. މި ޕްރޮގްރާމް މި ގެނެސްދެނީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހުރިހާ ތުއްތު ކުދިންނަށް މުންނާރު ޗެނަލުންނާ ވީޓީވީން އަދި އޭގެ އިތުރުން ރަމީޒްބޭމެންގެ މި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފޭސްބުކް ޕޭޖުންނާ ޔޫޓިއުބް ޗެނަލުން ވެސް މި ޕްރޮގްރާމް ލައިވް ކުރެވެމުންދޭ. އަނެއްކާސް ކުއްޖަކާ ގުޅެމޭ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. 26 ވަނަ ޕްރޮގްރާމްގެ ޕްރޮގްރާމް މިހާރު ގަޑިން ވެސް 5 ގަޑި 26. އެހެންވީމާ ވަރަށް އަވަސްކޮށްލާފަ އާލާއާ ރަމީޒްބެ ވާހަކަ މި ދައްކާލަނީ. އާލާ، ހާލު ކިހިނެއް؟ ރަނގަޅު. ރަނގަޅު. އާލާއަކަށް ސުވާލެއް ނެތް. އަލްޙަމްދުލިއްލާހް، ރަނގަޅު. އާލާގެ އަޑު އެކަމު ކުޑަކުޑަކޮށް އަދި މަޑު އިނގޭ. ކުޑަތަންކޮޅެއް ބާރަށް ވާހަކަ ދައްކާލައްޗޭ އިނގޭ. އާލާ. އާލާގެ އުމުރު ކިހާވަރެއް؟ 6. އެހެންވީމާ ރަމީޒްބެ އާލާއަކަށް ސުވާލެއް ނުދައްކާނަން. ރަމީޒްބެ ބުނެލާނީ އާލާ ކައިރި ކޮންމެސް ކަމެއް ރަމީޒްބެންނަށް ކޮށްދޭށޭ، 1 މިނެޓު ތެރޭގަ ޤުރުއާންކޮޅެއް ކިޔަވާލަދޭށޭ. މަދަހަ ވިޔަސް އޯކޭ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. މާޝާﷲ. ވަރަށް ވަރަށް ރީތި. ކޮން ކުއްޖެއް ދަސްކޮށްދެނީ ޤުރުއާން ކިޔަވަން؟ މަންމި. މަންމީގެ ޤުރުއާން ކިޔުމުގެ ރާގު މާޝާﷲ ވަރަށް ވަރަށް ރީތި އިނގޭ. ތިގޮތަށް ހަމަ ކިޔަވައްޗޭ ވަރަށް ބޮޑުވިޔަސް އިނގޭ. ވަރަށް ބޮޑުވިޔަސް ވާނެ ތިގޮތަށް ޤުރުއާން ކިޔަވަން އިނގޭ. ވަރަށް ވަރަށް ރީތި ޤުރުއާން ކިޔަވާލި އިނގޭ އާލާ. އެއްކޮށް ކިޔަވާފި. އެއްކޮށް ކިޔަވާލާފި މިހާރު. އެއިޓް ފޮތް ކިޔަވާލާފިން. ވަރަށް ވަރަށް. މިހާރު 9އަށް އަރަނީ ދޯ؟ ވާނެ 9 ވެސް ނިންމާލެވޭތޯ. އަދި އޮބަ 3 ޑޭސް ގާތްގަނޑަކަށް އިނގޭ. އޯކޭ. އެހެންމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. އިންޝާﷲ ވާނެ ނިންމާލެވޭތޯ ބަލަން އިނގޭ. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. މިހާރު ރަނގަޅުވެ، ރަނގަޅު ކޮށްލެވޭ އަމިއްލަ ވެސް ދޯ. ވަރަށް ވަރަށް މޮޅު އިނގޭ. އެހެންމަ ރަމީޒްބެ މި ވަގުތު ވަކިވެލަނީ. ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަދުގެ މި އުފާވެރި ވަގުތުކޮޅުވެސް މިހާރު މިއޮތީ ނިންމާލާ ހިސާބަށް އައިސް، ރޯދަ ކުދިންގެ 26 ވަނަ ޕްރޮގްރާމް މިއަދު މިވަނީ ނިންމާލާ ހިސާބަށް އައިސް. ދުރާ ގާތުން ޕްރޮގްރާމް ބެލި ހުރިހާ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް ރަމީޒްބެންގެ މި ޕްރޮގްރާމް ގެނެސްދިނުމަށްޓަކާ ވަރަށް ބޮޑު، ވަރަށް ބުރަ މަސައްކަތް ކުރައްވާ ދެ ޗެނަލްގެ ހުރިހާ އިސްވެރިންނަށާ މުވައްޒަފުންނަށް ރަމީޒްބެންގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ވީޓީވީއާ މުންނާރު ޗެނަލްގެ ހުރިހާ ހީވާގި ކުދިންނަށް. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމް ވެސް މި ނިންމާލަނީ ތިޔަ ހުރިހާ ކުދިން ވެސް ބަލާ ހިތްވި މަޖާ ރަނގަޅު ޕްރޮގްރާމަކަށް މި ޕްރޮގްރާމް ވެސް ވެގެން ދިޔުމުގެ އުއްމީދުގަ. އަދި ޚާއްޞަކޮށް ޢީދު ދުވަހުގެ ޕްރޮގްރާމަށާ މާދަމާގެ ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ކުދިންނަށް ދައުވަތު އަރުވަމުން ރަމީޒްބެ ބުނެލަން ބޭނުންވަނީ ހުރިހާ ކުދިން ވެސް ރައްކާތެރިވެ ތިބޭށޭ، އުފަލުގަ އުޅެލެއްޗޭ، ހިނިތުން ވެލާށޭ. ރަމީޒްބެ ތަކުރާރު ކޮށްލާނީ ހިނިތުން ވެލާށޭ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.